ครับ มาช่วงนี้ก็เรียนเจิญนะครับ คณะศรัทธานะครับ นักศีลนักบุญนะครับ ปี้น้องบ้านเฮา ครับ พ่องอยู่ตังบ้านตังจองนะครับ ตกแต่งห้างดาปานนะครับ ก็แถมบืดก็จะได้มาร่วมนะครับ แห่แหนแตนแต๊กั๋น ตังคณะกรรมก๋านนะครับ ปี้น้องบ้านเฮาก็จ้วยกั๋นนะครับ เป๋นจุดเป๋นจุดนะครับ เดี๋ยววันนี้ปี้น้องสันก๋ำแปง สันทราย แม่แตง แม่ริม สารภีนะครับ เจ้า หลายบ้านหลายจอง ดอยสะเก็ดนะครับ หางดง สันป่าตอง จอมตอง ดอยหล่อนะครับ หลายวัดหลายวา หัววัดหัววาไปเติงกั๋นหมดนะครับ อยากขอบคุณเมตต๋านะครับ ตังท่านพระคุณเจ้าเฮานะครับ มีก๋านมีงานก็บ่ละบ่ลืมนะครับ เอาจ้างปี่จ้างซอมาฮ่ำ ต๋อนนั้นก็ได้มาฮับใจ๊นะครับ ครั้งเมื่อมาซองานยกยอดฉัตรนะครับ ยกจ้อฟ้าศาลาหลังใหม่นะครับ วันนี้ก็ได้กิ๋นตาน ได้ฉลองใหญ่นะครับ เจ้า แต่มหรสพก๋านสมโภชก็มีหลายอย่างนะครับ ยังมีตังคณะซอและก็คณะลิเกนะครับ ค่ำคืนนี้พบกับสมานชัยนาฏศิลป์นะครับ เจ้า ภาคเมื่อวันก็เอาจ้างซอจ้างปี่นะครับ เป๋นแผนกต้อนฮับปี้ต้อนฮับน้องนะครับ เจ้า ช่วงค่ำยามคืนนะเจ้า ยังมีรำวงจากทีมงานชอมิวสิกนะเจ้า ตังหน้าวัดก็จะเป๋นสล่าแห่น้อยเนาะ โอ้ มหรสพด้านก๋านต้อนฮับ หัววัดหัววานี่มีหลายอย่างหลายอันนะเจ้า ต๋ามใจ๋ใผจะเลือกผ่อเลือกกอย และจะไปลืมมาหื้อกำลังใจ๋จ้างซอกั๋นนักๆ นะเจ้าเน่อ บางคนบางท่านก็ฮับชมฮับฟังอยู่ตี้บ้านผ่านเพจเฟซบุ๊กนะเจ้า สวัสดีแฟนซอแฟนเพจตวยนะเจ้าเน่อ บุญก็ได้นะครับ ไส้ก็เต๋ม เจ้า โรงทานก็มีบริก๋าน โอ้ ถ้าใผจะมาเสี่ยงโชคนะครับ สอยดาวกั๋นก็เรียนเจิญได้ อย่าทำบืดจันติ๊บในจองรถถีบสีชมพูนี่ เจ้า เดี๋ยวหื้ออุ๊ยเอาไว้ไปวัด แล้วอ้ายจะได้เอาเมือ บ่ไปยากมาหยัง เหมารถแดงไปส่งก็ได้ลูก เตื้อกั๋นแล้วก็ปั่นปิ๊ก ปั่นปิ๊กเอาเนาะ ว่าเหียก่อนมันจะบ่ได้นะ เบอร์เต้าใดครับ เบอร์ 20 บาทเนาะ โอ้ จะร่วมประชาสัมพันธ์หื้อนะครับ เจ้า ใผจะมาทำบุญนะครับ ร่วมกับวัดเฮาก็เรียนเจิญได้นะครับ อ่ะ บทนี้จันติ๊บ น้ำพนิง รับหน้าตี้ซอนะครับ ในช่วงต๋อนนี้ ก่อนจะจ๊อยจะซอขอยอมือ 10 นิ้วนะครับ ไหว้สาสิ่งศักดิ์สิทธิ์นะครับ ครุฑนาคน้ำ พระแม่นางธรณี เจ้าตี้เจ้าแดน ถวายความเคารพนะครับ สิ่งศักดิ์สิทธิ์ในเขตวัดเขตวา ขอถวายความเคารพนะครับ พระสงฆ์องค์เจ้าทุกต๋นทุกรูปนะครับ ตลอดเถิงภิกษุสามเณร กราบสวัสดีนะครับ นักศีลนักบุญ ปี้น้องบ้านเฮาทุกท่านเน่อ ฟังจ้างซอเสียงแหบไปก่อนนะครับ แถมบืดก้อยฟังจ้างซอเสียงใส สวง เสียยามมาเมื่อดอกไม้บรรณาการ กินอาการปานวัดเฮามาได้เกิด วันนี้วันดีประเสริฐ เป๋นวันบ่เกิดสมบัติมหาศาล ไหว้สาครับ เอ้ย เสียงเนี้ยมาแหบฮะ น้อมไหว้เสียยามดอกไม้บาน ก๋านกิ๋นก๋านตานวัดเฮางาได้เกิด วันนี้วันดีนะประเสริฐ วัดนาบ้านเฮาจะมีงานทำบุญ หมดใสหื้อมันได้เป๋งวะ เป๋นมังกาละงาดำแดงบ่มาสูญ ศรัทธามาร่วมสร้างก๋องบุญ หนุบำรุงมาจ้วยเหลือเพื่อเก่า แต่ว่าหวานจะดีเนอะ ถามได้เนาะ วันนี้ซึ่งเป๋นวันดาจะได้วันละนาส่วนกุศล กู้เดือนก็เป๋นวันดีสีใสเป๋ง เป๋นวันใจ๋ยะมงคลอดีตที่ ฤกษ์ก็ตึงงามยามก็ตึงดี จันทร์ทิพย์พันนียกมือสั่งกราบน้อม วันนี้วัดศรีมาราม ได้ยามีงานกิ๋นวันตานต้อม พร้อมใจ๋กั๋นป้อเฒ่าแม่ม่อนเปิ้นมาร่วมก๋านสร้างก๋อง บ่มีบุญนะตึงบ่ได้มาปะ บ่มีกิจนะธุระ บ่ได้มาอุดหนุน วัดสิงห์มาราม ก่อนบ่มีงานบุญ ตึงบ่ได้มาหัน กลางเหนือกลางใต้ วันนี้วัดเฮามีงานกิ๋น กิ๋นนะตานตาน เป๋นงานนะยิ่งใหญ่ นี่ละเนาะ ละนำ วันกุศลผลบุญนะกู้สิ่ง ขอนะหื้อลิงหื้อไหลมาหา ฝูงตายกและตังยีกังลังลังกั๋นมังตกเนืองออกใต้ สันก๋างอำเภอสันก๋ำแปง แม่ริมมาแม่แตง เปิ้นก็มากั๋นไขว้ นี่ละเนาะ ละเนาะ โอ้ วันนี้สถานที่ฟังซอก็โฮมเจ้า อ้ายจันติ๊บ แอบอย่างนั้น ทำบุญฉลองปอยหลวงศาลาผูกพัทธสีมา ปิดทองลูกนิมิต ลวดมาฟังซอพระนีจันติ๊บ ขอหื้อเปิ้นคิดฮักเหมือนลูกเหมือนหลาน ทักทายแฟนซอแล ตี้ไหน เครื่องบินน่ะ เปิ้นผ่อเฮาอยู่ฮะ หาบว่ากับพันนี้ ทักทายเครื่องบินว่ะ เจ้าเฮย ทำบุญฉลองปอยหลวงศาลาผูกพัทธสีมา ปิดทองลูกนิมิต ลวดมาฟังซอกับพระนีจันติ๊บ ได้ทำบุญวัดสีมาราม ศรัทธามีงานปี๋นี้ จั้งซึ่งจั้งปี๋ ได้มาพร้อมใจ๋กั๋น ขอฝากไว้เป๋นลูกเป๋นหลาน สวัสดิ์สีมาราม มีปอยหลวงปี๋ จะจวนป้อเจ้าต๋า ติดปี้ศรัทธาสาธุชนใจ๋บริสุทธิ์ โอ้ ไหว้สาครับ นับถือพระพุทธ ท่านพระครูมอบความหมากแล้วเด้อ จันติ๊บพันนี้ สาธุ จะขอยกยอยง ขอเอาอานิสงส์ตั๋วคงเขตฟ้า ทำบุญย่อมได้รับผลบุญ ขอหื้อ เป๋นเครื่องหนุน ขอบคุณครับ ขอบคุณเมตตาท่านพระครูครับ แม่นข้าวตกดินละมันบ่ฮ้อน เป๋นยาคะแนนตัดใจ๋กล้า ลงทุนทรัพย์ภายในนี่มันบ่หายวายวอด มีทรัพย์ภายนอกมันฮู้เสี้ยงหายสูญ ทำบุญย่อมได้รับผลบุญ ขอขอบพระคุณปี้น้องจาวบ้าน ตี้มาร่วมก๋านร่วมงานปอยหลวงปอยลามครั้งใหญ่ นี่อันละน้อ นี่ละน้อ น้องละนา ครับนะครับ ขอบพระคุณเมตตาท่านพระครูนะครับ วิสิทธิ์ธรรมกรนะครับ เจ้า ต๋นเจ้าอาวาสนะครับ วัดศรีมารามเฮาเน่อ นายมนต์ไหว้พระครูวิสิทธิ์ธรรมกร ยอมือพนมก่อนเอาไว้ต๋นเมตตา ต๋นเจ้าสำนักสร้างวัดสร้างวา เกยได้พัฒนาวัดวาก็กว้าง สันดายมันจะดี จันติ๊บพันนี้เฮาจะจ้วยกั๋นห้ำ นี่อันละน้อ ทีมงานแจ้งซอ สวัสดีปี้น้อง มัน รางวัลขวัญหงส์เมตตาจากท่านพระครูวิสิทธิ์ธรรมกรนะเจ้า สวัสดีเจ้า ตวง วิ่งอีสาน สัง ปะระมัง ญาติ เปิ้นว่าความมาคุ้นเคย เสมือนเป๋นญาติ ปี้น้องบ้านเฮานี่แป๋งใจ๋สะอาด ทำบุญร่วมชาติมาตักบาตรร่วมกั๋น ต้อนรับหัววัดหัววาตี้ก่ำลังมาแผวนะเจ้า ต้มไว้พระครูวิสิทธิ์ ธรรมมาก่อนนะต๋น ศีลนะต๋น ก่อนนะต๋น เจ้างางาวาส จันทิพย์มาขอยกมือกราบ ศักดิ์สิทธิ์วัดสีมาราม ไอ้เจ้าไวยากูล พระอากูล เจ้าอาคนแก่คนเฒ่า ตึงป้อน้องยาป้อนาน พุทธกุณัง ธัมมกุณัง สังฆกุณัง ยกมือสานกราบน้อม ไหว้สารูปปิมปา ไหว้คุณวิหาร คุณพระธาตุเจดีย์นะเจ้าเน่อ พุทธนานักนะแม่นางธรณี ไหว้คุณเจดีย์ และพระเจ้าตันใจ๋ ตั๋วห้อง วันนี้ซึ่งเป๋นวันดี สวัสดีครับ วันนี้เป๋นวันดีละสีใสเปล่งวัก เป๋นวันพุทธะสำเร็จอรหันตา พระเจ้าพิมพิสาร ต้านวิหารศาลา นางสุชาดาจะได้ตานแต้นแก้ว พระเวสสันดร พระนางมัทสีจะได้กัณหาจารีปิ๊กคืนเมืองแล้ว จีนละนะ มันก็เป๋นวันดีสีใสบ่เศร้า ปี้น้องบ้านเฮาได้มาไหว้มาสา สีมาราม คณะศรัทธาหลั่งไหลกั๋นมา จะได้สั่งได้ไหว้ ก๋านงานบ้านเฮาจะมี มาวันนี้กิ๋นใหญ่ตานใหญ่ ปี้น้องสันก๋ำแปงตกหนังออกใต้ เปิ้นมาคุกเข่าไหว้เอาบุญ เจ้า มันก็เป๋นวันดีสีใสเปล่งว่าเป๋นมังกะละดำแดงบ่มาสูญ วันนี้วัดเฮามีงานบุญ หนุบำรุงมากึ๊ดล้ำมาต๋ามสร้าง ขอหื้อมันหมด ขอหื้อมันใส หื้อมันแจ้ง มันไฟใสอย่างน้ำค้าง จีบละเนาะ หื้อมันแจ้งอย่างไฟ หื้อมันใสอย่างน้ำ ลูกบ้านมานั่งตึงบ่ฟังไปไหน จันทิพย์พันนี้จะขอซอทักทาย ตึงญิงตึงจายกะคนเฒ่าคนแก่ เปิ้นว่าพระน้อยตี๋ก๋องมองเสิงดังตะตุบ เปิงเข้ากับเสียงแส กราบสวัสดีศรัทธาป้อแม่ตี้ได้มาแว่ทำบุญ กะจะลอนนากิ๋นข้าวบ่หื้อจางปาก ลากขันหมากเปียปูมาบ่ายปูน จันทิพย์พันนี้จะขอขอบพระคุณ คุณปู่คุณลุงคุณน้าคุณป้า สุตินังวัตตะเมตานัง ก๋ายเป๋นสะเป๊าคำน้ำขึ้นสู่ฟ้า จีบละนะ ครัวกิ๋นนะครัวตันนะลอยขึ้นนะจันฟ้า เตวบุตรเตวดาส่องหุงเล็งหัน เตปาอารักษ์เป๋นสักขี พยานกิ๋นกิ๋นนะตานตานนะเกิดขึ้นนะแล้วเจ้า ศรัทธาได้มาร่วมทำบุญ ตกปังไปลุนตึงบ่หื้อสูญเปล่า พร้อมกั๋นนะตึงหนุ่มมาตึงเฒ่า เปิ้นมาคุกเข่าไหว้เอา มีงานนะกับวังกับวัด ปี้หลายน้องฮักมาบำรุงอุดหนุนนะ จ้างซอวันนี้มาเอาบุญ หันทุ่งบำรุงกับปี้น้องจาวบ้าน ก๋านงานบ้านเฮาจะมี จันทิพย์พันนี้ได้ปิ๊กมานั่งหัน ต่ำตี้สูง กราบสวัสดีกับคุณปู่คุณลุง ตี้มาทำบุญตวยกั๋นวันนี้ พิจารณาต้องมาตังเมื่อกะตะวา พิจารณามาตังเมื่อกะตะกี้ มาตึงจั้งซึ่งจั้งปี้ หื้อแป๋งใจ๋คุยใจ๋บาน มีก๋านมีงานตึงบ่หื้อได้ขาด ทำบุญร่วมชาติ ตักบาตรร่วมขัน ฉลองปอยหลวงวัดศรีมาลา ตำบลสันก๋าง สันก๋ำแปงเน่อเจ้า คณะศรัทธาพร้อมเพรียงเรียงใจ๋ ตึงญิงตึงจายมาเป๋นกั๋นเป๋นเก่า หั้นละเนาะ เปิ้นก็มาตวยกั๋นนะ ตึงหนุ่มตึงเฒ่ามาเป๋นกั๋นนะเป๋นเก่า ก็มาไหว้มาสา สิ่งมารามเปิ้นจะมีปอยดา คณะศรัทธามาร่วมเป๋นเจ้าภาพ ก๋านงานบ้านเฮาบ่หื้อวิดหวัง ลูกนิมิตเฮาได้ไหว้ได้กราบ คณะศรัทธามาร่วมเป๋นเจ้าภาพ เปิ้นมาร่วมโมทนาตาน ตึงบ่ว่าตังก๋างตังเหนือตังใต้นะ เปิ้นมีงานใหญ่กิ๋นตานร่วมกั๋นนะ เปิ้นจะได้มาปิดหำ ลูกนิมิตนะได้มาสามาไหว้ ตายกและตาญิกาจะได้ตานศาลาศรีมารามนี้ไว้ จีบละเนาะ ก่อนตี้จะซอจะขอทำความเคารพ ขอกราบนอบกับครูบาอาจ๋ารย์ ไหว้คุณพระพุทธ คุณพระธรรม คุณพระสังฆ์ 10 นิ้วจั้งซอขอยอมือกราบ พระครูวิสิทธิ์ธรรมกร ต๋นปันศีลปอนต๋นเจ้าอาวาส 10 นิ้วจะขอก้มน้อมกราบต้านเจ้าอาวาสปายน้อย ว่าก่อนตี้จะซอว่าจะยอมือยก ทำความเคารพต๋นมดต๋นใส่ต๋นเจ้าอาวาสรัชก๋านปายใน ต้านพระครูเป๋นต๋นกึ๊ดต๋นสร้าง ต้านพระครูวิสิทธิ์ธรรมกร ยอมือพนมก่อน ไหว้ต้านก่อนนาน จีบ หั้นละเนาะ พระครูวิสิทธิ์ธรรมกรนะ ได้เป๋นเจ้าปอนนะ ต้านเป๋นเจ้าศีลนะ ชำระล้างบ่มีมลทิน ต๋นจ๋ำศีลนะ ต๋นเจ้าอาวาส จั้งซอขอยกมือสาน สิ่งศักดิ์สิทธิ์ขอยกมือกราบ ในอารามนะ ในอาวาสขอยกมือกราบ เจ้า สวัสดิ์สิ่งมารามไหว้คุณนางร้อยแปด ไหว้ตึงคุณแดด คุณฟ้า คุณฝน สิ่งศักดิ์สิทธิ์นะกู้ต๋นนะกู้องค์ พญาอินทร์พญาพรหมเสด็จลงมาปกป้อง สิ่งวิเศษ ท้าวเวสสุวรรณมารักษาก๋านงานศรีมารามจ๋นฮอม สวัสดีครับ สวัสดีเจ้า ละเนาะ ว่าก่อนตี้จะซอละไหว้สาสิ่งศักดิ์สิทธิ์ ต๋นมีเดชฤทธิ์มาคุ้มครองยังสถาน เอามารักษากับปี้น้องคนฟัง ไหว้ท้าวเวสสุวรรณ ท้าวกุเวระ ท้าวสีทิศนะลูก จะขอไหว้สา จะขอไหว้หาท้าววิรูฬหะ ลูกจะขอไหว้ท้าววิรูปักขะ ท้าวตะตะระหะมาฮักษาในงาน ว่าก่อนตี้จะซอละไหว้สาสิ่งศักดิ์สิทธิ์ ท้าวสีทิศหื้อมารักษาก๋าน ท้าวเบื้องบนนะ ท้าวมัคควาน ไหว้สาอภิบาลแผวพระพรหมสีหน้า แม่นางธรณีฮักษาปื๊นดิน ไหว้พญาอินทร์ตี้ฮักษาบนฟ้า จีบ หั้น หั้นละเนาะ ไหว้พญาอินทร์มาเป๋นกัณฑ์เป๋นเก๊า ไหว้คุณพระเจ้าพระธรรมพระสงฆ์ ไหว้สาปะรัตนมงคล ยกมือพระนมขอ ยกมือไหว้ ไหว้คุณองค์พระเจดีย์ บารมีรักษาจนไขว้ สิ่งศักดิ์สิทธิ์นะขอยกมือไหว้ พระเจ้าตันใจ๋นี่กู้ต๋นกู้องค์ ไหว้คุณพระบทนะ ไหว้คุณพระบาทต๋นเจ้าอาวาส ไหว้คณะสงฆ์ เพราะวันนี้ก็เป๋นงานมงคล เปิ้นไปนิมนต์เอาพระสงฆ์องค์เจ้า ได้มาหลายวัดนะหลายวา สังฆะครูบามาเป๋นกัณฑ์เป๋นเก๊า จีมละเนาะ มาซอเขตสันก๋างนี่ก็มาซอจัดเนิง จะขอซอเจิญสิ่งศักดิ์สิทธิ์ตังหลาย พระอินทร์ พระพรหม พระเพิง พระพาย พระนารายณ์ กันและเต้าตังสี่ เตวบุตรล้อมหน้า เตวดาล้อมหลัง มาเป๋นพยานก๋านงานครั้งนี้ ไหว้ตึงปู่ย่า ไหว้ตึงปู่ยี่ ก็ไหว้ตึงเจ้าตี้เจ้าแดน อันปู่ย่านี่มีกับปู่ยี่นี่มีบ่ มีก่ะเจ้า เปิ้นเป๋นผัวเป๋นเมียกั๋นลูก เอา ไอ้ยี่ถ้าไม่แต่งบ่เนอะ หลวงปู่แหวนดอยแม่ปังเมืองเต้าฮักษา หมู่เฮาศรัทธาได้ห่วงแหน บารมีหลวงปู่แหวนได้มารักษาคุ้มครองงานนี้ ไหว้สิ่งศักดิ์สิทธิ์กะตี้เฮาเลื่อมใส ครูบาศรีวิชัยบ้านห้องหลงลี จีม หั้นละเนาะ เปิ้นว่าก่อนนะจะส่งไหว้คุณพระเจ้า คุณแก่คนเฒ่าและผู้อาวุโส พุทธธรรมสังฆสังโฆ ลางเตื้อมาโชว์กำปะลงกำหยาบ เพราะกำซอมีตึงให้ตึงดิ่งจันทร์มาพันนี่ก็มันพังมันพลาด กำนะบ่หมดมันได้ผุดนางออกปาก ขอยกมือกราบขอสุมางางาปอง เจ้า สุหมอกสุมาไว้ก่อนเนาะแม่เนาะ ลางเตื้อกำซอมันบ่ถูกแม่นตัดนามาส่องงานวัดนา ลางเตื้อบ่ถูกใจ๋ ขอสุมางาลวดของงาไพ สะทางยิ่งใจ๋คนใหญ่คนน้อย กำหูบ่ปอหาบ กำปากบ่ปอถอน จ้างซอจ๋ำต้องสมองบ่เต็มร้อย เจ้า สุหมอกสุมาไว้ก่อนเนาะอ้ายเนาะ จีม ละเนาะ ก่อนตี้ละจะซอละขอสุมาเหียก่อน มันจะต้องหัวแล้วลุกมันอย่าเดือดร้อนกำลัง คนมาฟังซอละมีตึงน้อยตึงหนาด ข้าราชการแถวแผนกต้อนรับละมีตึง สจ. มีตึง สส. อ ละ บต. บ้านเฮาละก็นัก ก่อนตี้จ้างซอเจ้าจะเอิ้นปากตัก เจ้าก็กั๋วเป๋นกำซ้อนเวร กะเตื้อเอากำลงมาไปผสมกำเป้า ไก่เจ้าเล่าละมันจั่งเป๋นใจ๋เห็น จะขอสุมาตึงพระสงฆ์องค์เณร ลูกศิษย์แม่วันเพ็ญ ลากกำมาอู้ สุมาป้อน้อย สุมาป้อหนาน แถวข้าราชการนักปราชญ์ผู้ฮู้ จี หั้นละเนาะ เปิ้นก็ปางกั๋น มางตึงหนุ่มมาตึงเฒ่า ส่วนต้านเจ้าเปิ้นก็มาหลายต๋น วันนี้จึงส่องนั่งอยู่ตังบน มันก็เป๋นนาบุญปางหลังปางเก่า มาแผวบ้านมอนสันกำแปง ปี้น้องนาโพเฟด เปิ้นก็มาจาดเจ้า ปางกั๋นมาตึงหนุ่มมาตึงเฒ่า ปี้น้องสันกำแปง ปี้น้องสารภี โอ้ เป๋นว่าเป๋นอำเภอติดกั๋นน้อยเนาะ แม่แตงแม่ริมสันทรายดอยสะเก็ด กับปี้น้องบวกเป็ด เปิ้นก็มาเหมือนกั๋น เพราะว่าวันนี้นะเป๋นงานสำคัญ เขตสันก๋างมันมีหลายหมู่บ้าน เจ้า ศรัทธาจะมาไฮ่มาฮอม ปี้น้องบ้านมอน หดปี้น้องแจ้จา โอ้ สันกำแปงร้อนๆ จีม เปิ้นจะมาหลายลอง ปี้น้องสัน มาตางบนอากาศ เดือน 9 ว่าจะไปอยู่จิบ กับเปิ้นว่าเดือน 10 จะไปปักแม่กอง ถือกั๋นเป๋นปี้เป๋นน้อง ต่างมีความเกี่ยวข้องกั๋นมา โอ้ มาแล้ว ไอ้บ่าวมาแล้ว สุมา แต่อันนี้เปิ้นมาเล่นลิเกมันก็ครับ เริ่มกี่โมงครับ 2 ทุ่ม โอ้ ขอบคุณครับ ขอบคุณนักๆ ครับ พระเอกลิเกเอาสตางค์มาฝาก ใค่ได้นางเอกก่อครับ ฝากนึ่งตั๋ว ขอบคุณน้ำใจ๋นาฏศิลป์ สมานชัย ปันพวงมาลัย เอามาเตื่อมมาแทง แหมบึดเปิ้นนั้นจะปากั๋นแสดง ซ้ำมาจกของขวัญปานมันแบง ขอบคุณนะเจ้า มัน บึดไปแอ่วหา เพราะว่างานมีงานกิ๋น เปิ้นสมโภชไผตึงบักโหด เปิ้นเอากั๋นเป๋นกั๋น มาฮ้องละศพตึงมาขึ้นนะเมื่อวันนะ สมานชัยเปิ้นจะเล่นชุดใหญ่ น้ำใจ๋กว้างเหลือทะเล บึดนางลิเกเปิ้นมางานรับใจ๊ ลิเกเปิ้นว่าดังเจียงใหม่ บึดจะได้ทำก๋านแสดง ขอบพระคุณเจ้า คณะดังจากอำเภอสารภี สำหรับนางลิเกเปิ้นจะเล่นมา 2 ทุ่มมา ศิลปินคนหนุ่มเหมือนกั๋น สมานชัยนาฏศิลป์แถมกำ จื้อเสียงโด่งดังเน่อพันนี้น้องเนา เจ้า เมื่อคืนเปิ้นจะได้แสดงเอาจ้างซอแม่แตงมาเมื่อวันก่อนเล่า เจ้า จีม มีตึงอันลิเกตึงเสียงซอเสียงปี่ งานวันนี้อะยังมาคุ้นมาหนัว มีตึงอะป้อครอบกับมีตึงอะแม่ครัว มันอะยังมาชวนตึงป้อขายแม่ก๊า ตังหน้าวัดศรีมาราม อันนั้นก็ซ้ำเป๋นศาลา มากั๋นหลายแต๊หลายว่า เปิ้นปากั๋นแห่ตอนแลง ก็วันนี้เวทีเครื่องเสียงมีหลายจุด หากว่าซอสะดุดจะขอยกมือสา จะขอสูหมอกก็จะขอสูมา มูลศรัทธาละศิษย์สาวเจ้าบ้าน มีอย่างใดอย่าว่าไปจ๋นหมด ตะกั๋นตะวันน้ำมันมาตกกะตึงบ่ฮกจากหั้น จีบ บอกเลย ยังก่อน บอกเตื้อ โอ้ เปิ้นโทรศัพท์มา อันใดก็ดีอู้แต๊ โทรศัพท์ก็ดีฮับนะครับ ใผโทรมา วัดก็ดีฮับ ติ๊กๆ นะ จะติ๊บเจ้า โอ้ ชมรมผู้สูงอายุ อ๋อ จังหวัดลำปาง บ้านล่างแม่ เปิ้นโทรมาถามว่าจะไปซอตี้ไหน บ่ได้แม่ก่ำลังจะหารถตู้ เอ้า แม่อยากหารถตู้ไปไหน ไปฟังซอนะกะ จะเหมาไปฟังซอว่ะ อ๋อ ชมรมผู้สูงอายุ บ้านล่างแม่จัน แม่วรรณาเขานะกะเนาะ แม่นมากำแล้วอะ โอ้ กะวันนี้ แม่จัน แปดกะรอบแล้วเจ้า โทรหาน้องนี่นะ มาเจ๊านี่นะ ตี้ลูก 7 โมงป๋ายหั้นนะ เปิ้นบอกว่าชมรม โอ้ แฟนซอผู้สูงอายุ เจ้า เปิ้นจะไปแอ่วหา อ๋อ เปิ้นจะไปทำบุญนะครับ เจ้า ปุ้นเปิ้นจะไปปะเฮาวันตี้ 16 ก็อ้ายยังบ่บอกวันพูก ใก้บ่ใก้นี่หื้อเปิ้นมา เปิ้นลุกลำปางเนาะ ครับ เจ้า วันพูกเฮาจะไปแม่สะเรียง ยังบ่บอกเปิ้นไปแม่สะเรียงปู๊นมันใก้ดี ต๋ายกับวันนี้ข้าหมอโอคนเฒ่าอะ ฮู้จักบาป กั๋น ตั้งไปแอ่วบ่อแก้วพ่อง ไปผ่อสวนสนพ่องอย่ากะ คนเฒ่า ก็ได้ใหญ่ เผื่อไปเถิงจ้างซอกับยาแดงตี๋หมูดังอะกะ หนตางมันโก๊งมาเรียนเนาะ อ๋อ หนตางมันโก๊งจะเมารถน้อยเนาะ ครับ เจ้า โอ้ จ้างซอตั๊กกั๋นไปอู้กั๋นไปนะครับ มันเป๋นซอในช่วงต๋อนบ่ายเนาะ อาจจะได้จ้วยกั๋นห้ามกิ๋นห้ามตานกั๋นไป ต้อนรับปี้น้อง ต้อนรับครัวตานนะครับ แม่นละเจ้า พ่องก็ก่ำลังมานะครับ พ่องเปิ้นก็จะมากั๋นแหมบึดนะครับ เพราะว่าวันนี้เปิ้นมีเวทีนะครับ เวทีก๋าง เจ้า มีเวทีก๋างนะครับ แล้วก็มีโซนก๋านแสดงของคณะลิเกสมานชัยนาฏศิลป์นะครับ เจ้า จากอำเภอสารภีนะครับ เจ้า มีเวทีจ้างซอ เจ้า มีเวทีต้อนรับหัววัดก็คือคณะฟ้อน เจ้า แล้วก็มีเวทีแห่แถม แห่แหม โอ้ สี่ห้าจุดนะครับ ในบริเวณวัดเฮาวันนี้ เจ้า ตังนอกวัดปื๊นเก๊าสามสา เจ้า อันนั้นใหญ่ที่สุด เป๋นวงดนตรีรำวง โอ้ รำวงก็มี เจ้า ทีมงานชอมิวสิก โอ้ ครับ เจ้า อ่ะ ว่ากั๋นใหม่เนาะ เจ้า โอ้ จ้างซอวันนี้ ใผได้ยินเสียงอยู่ตังบ้านตังจอง อันนี้เป๋นซอแต๊ บ่ใจ้ซอเทปนะครับ เจ้า มาแอ่วกั๋นวัดเพ่เน่อ หามซอมีตังหลังวิหาร เจ้า เปิ้นจะได้ยะตัดว่าอย่าฟังลูกอันนี้ มิตรพันธ์นิ่งจันทร์ติ๊บได้มาฮ้องก๋างหาม วันนี้ก็จะมาจ้วยงานวัดสิงห์มาราม นี่ซ้ำเป๋นวัดเก่า เจ้า วัดเฮานะมีความมาเป๋นมา หลายครูบานะก็ยังต้านเจ้า ได้มาสร้างเป๋นกั๋นนะเป๋นเก่า ซ้ำเป๋นวัดเก่าเขตสันกำแปง โอ้ เป๋นวัดเก่าวัดเดิมเนาะอ้ายเนาะ วัดสิงห์มารามจะกิ๋นตานวันนี้ จ้างสองจ้างปี้ได้มานั่งก๋างหาม เฮานะจะจ้วยกั๋นทำรายก๋าน รายจื้อรายนามแผวครูบาต้านเจ้า หื้อถามประวัติความมาเป๋นมา วัดสิงห์มารามแต่เดิมแต่เก่า จีมละเนาะ ซ้ำว่าเป๋นวัดเดิม ซ้ำว่าเป๋นวัดเก่า ต๋ามกำคนเฮาได้สืบสืบต๋ามต๋าม ตั้งจื้อว่าสีมาราม เปิ้นยังมีศาลาแป๋งไว้ก๋างน้ำ และยังมีกะพิพิธภัณฑ์ เปิ้นเก็บบรรจุของบ่าเก่าปื้นบ้าน วิหารศาลาเหมาะล้ำแป๋งไว้ตึงพระธาตุเจดีย์ โอ้ อันนี้เป๋นของเก่าวัดเฮาหมดเนาะ แม่นละเจ้า มีพิพิธภัณฑ์นะเปิ้นได้เก็บบรรจุ บ่หื้อได้ลุตึงบ่หื้อได้เสีย จ้วยกั๋นหมดเพราะเปิ้นมีไอเดีย เพราะมีเจ้าอาวาสเป๋นต๋นกึ๊ดต๋นสร้าง วัดเฮาจะดีก็อยู่ตี้ศรัทธา เข้าเปิ้งบุญนา ปะเปิ้งบุญนา หั้นละเนาะ เข้าเปิ้งบุญนา ปะเปิ้งบุญนา มาวัดสิงห์มาราม มาสร้างมาหลายร้อยปี๋ เพราะมีต๋นดีงงดีสร้างบารมีนะแต่เดิมแต่เก่า ก็บ่าเดี่ยวก๋านกุ้งรุ่งเรือง บุญผ้าเหลืองกับครูบาต้านเจ้า สร้างมาเมื่อใดเมื่อเบา เป๋นวัดเก่านี้วัดสิงห์มาราม เจ้า จื้อก็งามนามก็เพราะเนาะอ้ายเนาะ เปิ้นว่าสีมาราม อันนี้เป๋นจื้อ บ่าดักดันดื้อ เพราะมันมีหลักฐาน เจ้า เปิ้นน่ะขุดปะใบสิงห์มาราม จะงงหื้อฟังในอารามข่วงแก้ว เปิ้นมีของบ่าเก่านักหนา ก็คือใบสีมาตี้เป๋นวัดนี้แล้ว จีม ใบสีมานี้แล้ว เพราะมันเป๋นความเดิม และเพราะมันเป๋นความเก่า เฮาจะเอามาเล่าแต่ต๋าแต่บ่ได้หัน ตี้ยังหลงเหลือคือใบสีมาราม อันตี้เป๋นหลักฐานความจริงท่องแท้ ต๋ามกำกะต้านเจ้าครูบา ใบสีมาก้อยไข่ก้อยแก้ มันเป๋นหลักฐานของเดิมของแต๊ เปิ้นไปขุดได้จากปื๊นดิน สถานตี้แห่งนี้มันน่ะเป๋นวัด เพราะมีหลักฐานเป๋นแน่เป๋นจริง อันนี้แล้วเลาะละมันเป๋นน่ะความจริง บ่หื้อมีมลทินกะอะหยังสักด้าน เลยใส่จื้อว่าสีมาราม จื้อนี้ก็งดงามเปิงกะวัดเจ้นลาม จีบ หั้นละเนาะ เปิ้นว่าใบสีมากับธรรมมาจัก ซ้ำบอกอาเขตวัดไปต๋ามหลักต๋ามฐานนะ เพราะวัดเฮาเป๋นวัดเดิมมาโบราณ แยกกั๋นมามันบ่ใจ้หยังเรื่องแปลก แต่ก่อนศรัทธานะมันก็งานเดียวกั๋น ตำบลสันก๋างบ้านมอนโพแฝด ปัจจุบันวัดเฮาได้แยก บ่ใจ้หยังเรื่องแปลก อู้ต๋ามความจริง อ๋อ เปิ้นเป๋นบ้านติดบ้านหมู่ 1 กับหมู่ 2 เจ้า เนาะอ้ายเนาะ ตึงบ่าวังหมู่ 2 ตึงบ่าวังหมู่ 1 บ่ใจ้ไผในอื่นก็ปี้น้องเดียวกั๋น เจ้า เปิ้นซ้ำแยกมาสองแถมกำ สองวัดวา สองหมู่บ้าน เลยแยกวัดนาสีมา เพราะศรัทธาเปิ้นกว้างเจ้น ลอง เจ้า มันเป๋นเขตชานเมืองเนาะแม่เนาะ อะหยังเป๋นชานเมือง ใหญ่เฮือบินขึ้นเหรอ อ้ายอู้มันกั๋นถูก จะว่ามันก็แม่นเหมือนพระเจ้ายองแป้น เปลี่ยนกั๋นไว้กั๋นสา เลยเป๋นตี้พักสำนักเดิมมา เพราะแต่ก่อนเปิ้นน่ะได้แยกวัดสีมารามกับตำบลสันก๋าง เขตสันก๋ำแปงกับวัดมอนโพธิ์แฝด ต๋อนนั้นก็เปิ้นปากั๋นแยก ตี้จริงอันเดียวกั๋นตึงมวล ก็เพราะศรัทธาเปิ้นซ้ำมีนักร่วมบริจาควัด ใผบ่ได้รบกวน ตุ๊เจ้าครูบาก็ปากั๋นนะจักจวน คณะศรัทธาได้มากึ๊ดมาสร้าง ตึงละบ่ว่าหมู่นึ่งหมู่สอง เปิ้นมาจ้วยกั๋นฮอมก็สันก๋างตังนั้น ครับ จีบ หันละเนาะ เปิ้นว่าเมื่อนะสมัยนะโบราณนะ บ่าเก่าอะจื้นแก่งอะจื้นเฮานะ เปิ้นก็งันนะเดียวกั๋นนะ เปิ้นนะฮ้องว่าบ้านมอนสีมาราม หมู่สองอะไอ้จะเอามา เปิ้นฮ้องอะต๋ำบลสันก๋าง จะอู้อะหื้อฟังอะแม่เจ้าลานปักกว้างอะ รายก๋านเฮาจะจ้วยกั๋นห้ำแผว ผู้ใหญ่บ้านผู้นำชุมชน อ๋อ เจ้า ป้อหลวงบ้านเฮานี่จื้ออะหยังหาอ้าย มีผู้ใหญ่อุทัยนะแสนวงศ์นะพิทักษ์ ใผก็ฮู้จักตึงบ่าหื้อสับสน เป๋นนะผู้นำป้อหลวงในชุมชน อยู่งาหมู่สองอะสันก๋างอะดังอี้ ป้อหลวงเปิ้นก็คนนะกว้างไก๋ คือผู้ใหญ่อุทัยหมู่สองเฮานี้ อ๋อ เจ้า จีม ป้อหลวงบ้านเฮานี้ มีตึงอะปายในก็มีตึงอะปายนอก เขตรับผิดชอบซักฟอกหื้อหมดใส หมายมีกับป้อหลวงอุทัย นามสกุลว่าแสนวงศ์พิทักษ์ เก็บผักอะใส่ซาเกี่ยวแย่ใส่กุย เป๋นละขโมยว่าจะโตยไปลัก ป้อผู้ใหญ่อุทัย แสนวงศ์พิทักษ์ เป๋นป้อหลวงหมู่สองสีมารา กะตี้ไหนมันซึ่งเฮามาจ้วยกั๋น จักกะจะหลอนมันนัก เฮามาจ้วยกั๋นแหมเป๋น ผยบ บ้านสีมาราม หมู่ตี้สองน้องจะบอกหื้ออ้าย ป้อหลวงนี้บ่ใจ้ใผไหน ก็คือป้อหลวงอุทัย บึดจะแจกใบรอง แหละ แต่ว่า แน่นอนสิจ๊ะ หันละเนาะ เปิ้นก็ว่าบ้านมอนนะบ้านสีมาราม วันนี้มีงานนะกิ๋นตันนะป้อยหลวงนะ วันนี้ไงว่าสมมาเปิงกวน เปิ้นก็ว่าสายนวลมันจะไหลโตยเฝ้า ขอสวัสดีกับแม่เลี้ยงเสื้อแดง ต่างวันแลงมาแอ่วห่างแล้วเล่า จ้า จ้างสองยกมือขึ้นเก้า บ่าลางผู้ใหญ่ ผู้ใหญ่อุทัย แม่นก่อครับ ใจ้ก่ะ โอ้ ป้อผู้ใหญ่เฮา ได้แต๊ลูกนี่ อันนี้ป้อหลวงเนาะ ขอบคุณครับ ขอบพระคุณเจ้า ขอบคุณนะผู้ใหญ่ใจ๋ดี จันทิพพันธ์ นี่เฮายังได้น้ำใจ๋ รางวัลเปิ้นมาปั๋นหนึ่งใบ ป้องผู้ใหญ่อุทัยใจ๋กว้าง ขอบคุณนางรางวัลน้ำใหญ่ ขอบคุณกางรางวัลน้ำใจ๋ ป้อหลวงอุทัยนี่ใจ๋กว้างเจ้นลำ ขอบคุณอ้ายใหม่เต๊อะนะเจ้าเน่อ คุณแม่เพ็ญศรีมาจากบ้านริมกวง ขอบคุณครับ ขอบคุณแม่เพ็ญศรี แม่เพ็ญศรีกับอ้ายใหม่อีกอะ ขอบคุณ ขอบคุณนักๆ ครับ ขอบคุณอ้ายบ่าวเน่อ ปันบ้านริมกวงมาแอ่วสีมาราม ก็ยังโจ๊กสตางค์ก็มาปันหลายบาท จักคือไหวดัง จักดังไหวแป๋ เปิ้นว่าจักกาแลไหวแผวโยคะ โอ้ ขอบคุณครับ ขอขอบคุณแถวรางวัลของฝากจากป้อหลวงอุทัย ขอบคุณปี้น้องริมกวงด้วยเน่อ ก็ปี้น้องริมกวงก็ใจ๋ดีขนาด หลายร้อยบาทจากแม่เพ็ญศรี ได้ตึงจันทิพย์ ได้ตึงพันนี คุณแม่เพ็ญศรีก็ยังปันยื่นหื้อ และอ้ายใหม่เอามาปันแจ้งซอ ก็เปิ้นว่ากำขอแป้งละกำซื้อ จี ละเนาะ ขอบคุณนางรางวัลนะสำหรับนางอ้ายใหม่ เอามาฝากไว้กับคุณแม่เพ็ญศรี บ้านนางริมกวงนะ คนน้ำใจ๋ดี น้ำใจ๋ไมตรีนะ เปิ้นเอามาฝาก ขอนะหื้ออายุมั่นนะยืนยาว ปันบ่าวปันสาว จั้งสองคนยาก รางวัลเปิ้นเอามาฝาก ขอหื้อสุขภาพแข็งแรง แข็งแรง จ้า สำหรับแม่เพ็ญศรี อ้ายใหญ่เอามาหื้อ ขอหื้อร่างกายเข้มแข็ง หลับได้เงินหมื่น ตื่นได้เงินแสน หื้อมีใบแดงไหลเข้าเต็มบ้าน ขอบคุณนางรางวัลน้ำใจ๋ เปิ้นเอามาหื้อตั๋วอ้ายหลายลอม เจ้า ขอบพระคุณเจ้า จะขอขอบคุณของขวัญและเมตตาของฝาก ตี้เอากำมายื่นมาปัน ตี้ลืมบ่ได้กะตังท่านผู้นำ ตะกี้เจ้าห้ำขอบคุณเต้าอั้น และยังมีผู้ช่วยผู้นำสองคนกับกั๋น แล้วเฮาจะจ้วยกั๋นห้ำ กรรมการชุมชนหมู่บ้านมาจ้วยกั๋นจัดงานหลายวัน อ้าว ปอยหลวงเนี่ยมันจะมาให้บดีเนอะ เจ้า เกียมกั๋นหลายเดือนนะครับ มีผู้ช่วยจรุนและผู้ช่วยวิราช มีความสามารถเปิ้นเอากั๋นเป๋นกั๋น ขอบคุณผู้ช่วย ขอบคุณผู้นำ สองคนตวยกั๋น นามสกุลไม้แก้ว แจ้งซอจะห้ำใบรายก๋าน เพื่อจะได้ของขวัญหัวมานแหมแล้ว วันนี้มันยามเฮ้ย จีบ ป้อหลวงก็มาแล้ว จึงสองแม่ญิงมันยังมาย้ำ ต๋ามันซ้ำพอยังกับต๋าหมู รายก๋านเฮามาจ้วยกั๋นดู เปิ้นมาข้างกับสูน่าจะจ้วยกั๋นห้ำมา ยังมีผู้ช่วยสองคน ตึงบ่ได้ยังอับจน จะเอามาอ้าง ผู้ช่วยผู้ใหญ่บ้าน จื้อวิราชกับจื้อจรุน สวัสดีป้อผู้ช่วยเจ้า ตึงบ่ว่างป้อหลวง ตึงบ่ว่างผู้ช่วยกิ๋น ตวยตานตวยมาบำรุงอุดหนุน จ้างซอจะขอขอบคุณได้สนับสนุนฝ่ายรัฐราชก๋านนา มีงานจ้วยกั๋นยังบ่ปอแผ่ว ต้าน สท มาจ้วยตุ้มจ้วยกอง จีม ละเนาะ มีตึงต้าน สท เจ้าจะได้ห้ำ ขับรถมาจอดตี้ตังหลัง บ่าเดี่ยวขออนุญาตห้ำใบรายก๋าน มีต้าน สท อัครเดช เจ็บแหมแล้ว นามสกุลละเปิ้นว่าอินตา ต๋ามรายก๋านได้สังกาสังเกต สท อัญชลี เอาไปจอดในพุ้นนะครับ เรียนเชิญครับ นามสกุลอินตา จอดในพุ้นเลยนะครับ เจ้า ลวดออกหลังพุ้นเลยครับ โอ้ เปิ้นก่ำลังจะมาแอ่ว หื้อเปิ้นจอดก่อนกาอ้าย โอ้ ของเล่นก่อน เอาหน้าหัวเลยครับ บ้านกะเฮามีสี่ต้าน มาจ้วยกั๋นห้ำ อย่าไปหลบตั๋วหนี ต้าน สท แหมคนจื้อว่าอัญชลี ณราชเป๋นนามสกุล อัญชลีมาเหรอ จันทิพย์พันนีจะขอขอบพระคุณ ตี้มาร่วมงานบุญตวยกั๋นวันนี้ อัญชลีมาตวยอาลีฮะ โอ้ จ้างซอกู้สามก็มาละเน่อ ตึงบ่ว่างป้องหลวงกำนันผู้ช่วยอ้ายก็ตึงหันนาโดยเปิ้นนามาจ้วยกั๋นนา บ้านมอนเปิ้นว่าสิ่งมาราม เฮาจะห้ามแผวประธานเสียก่อนนา มีแผวคุณหมอสววาภา รัตนายานอย่างอั้น เจ้า จ้างซองเฮาจะจ้วยกั๋นห้ำ นามสกุลรัตนายานยง โอ้ หลายคนเนาะ ผู้นำบ้านเฮา แม่ประธานนะแม่บ้านกับคือต้านนงนุชนะใจ๋บองอังรีสุด เปิ้นก็มาจ้วยกั๋น ไวยาวัจกรคือป้อหนานสุพรรณ ผู้หื้อรายก๋านข้อมูลนะถูกต้องนะ เจ้า เฮาห้ำใฝ่ดำเนินงาน ตี้กรรมก๋านนี่เป๋นปี้เป๋นน้อง เจ้า จีม มาจ้วยกั๋นนะจ๋นพร้อม 10 นิ้ว จะขอขอบพระคุณ ผู้หื้อข้อมูล เฮากังหาม หมายมีป้อหนานสุพรรณ เป๋นป้ออาจ๋ารย์ในเสียงหวานเสียงม่วน คันนายดไปอยู่โต๊ะไส้ปู สุดแต่ว่าหนูน้ำมันยังหลวง มาหันปี้น้องเปิ้นกิ๋นม่วนตานม่วน เจ้าขอสาธุส่วนยินดี เปิ้นบ่มีหยังได้อย่าว่าไปจ๋นหมด จุ้ยกั๋นพดทำใบรายก๋าน เพราะมีรายจื้อ เพราะมีรายนาม คณะกรรมก๋านผู้นำหมู่บ้าน ตี้มาจุ้ยกั๋นยกกั๋นหื้อ จุ้ยกั๋นคนละมือ จุ้ยกั๋นคนละไม้ จี หันละเนาะ จ้วยกั๋นคนละมือ จ้วยกั๋นคนละไม้ เปิ้นจะได้ตัดหวายลูกนิมิตเหมือนกั๋นนะ เฮาจะได้นำมาลวดปิดคำ ปี้น้องวงศ์วานมาร่วมเป๋นเจ้าภาพ เฮาจะได้ทำบุญกุศล ไปยังไง ศรัทธาญาติโยมกั๋นตึงนักนาขนาด มาวันนี้ร่วมกั๋นเป๋นเจ้าภาพ มาบอกงานบริจาค เฮาจะได้ติดของ เจ้า ผูกพันธะสีมาตัดหวายลูกนิมิต คือเป๋นเครื่องติ๊บมาลอยขึ้นสวรรค์ ปี้น้องบ้านเฮามาร่วมกิ๋นร่วมตาน เป๋นเจ้าภาพปิดคำมาเรียนเจิญกั๋นได้ ขอเจิญศรัทธาบ้านมอนได้มาหื้อมาฮอมไปปู๋จากั๋นไว้ เจ้า เรียนเจิญนะเจ้าเน่อ ป้อจูนร้องไห้ไหม ฉีดยา ก๋านกิ๋นก๋านตานนี่ใผบ่ได้บังคับ อย่าฮอมน้อยฮอมนักละมันก็สุดแต่ใจ๋ แล้วแต่เงินและปัจจัยของศรัทธายิ่งใจ๋มาทำบุญร่วมสร้าง วันนี้ก็เป๋นงานฉลอง งานปอยหลวงศาลาใหญ่ล้ำ กึ๊ดฮอดจ้างซอเฮามาซอต๋อนนั้น ตี้เปิ้นได้ทำพิธี โอ้ ต๋อนนั้นนี่แสดงว่าบ่แล้วเตื้อ ยังบ่แล้วเตื้อ อ๋อ เจ้า ต๋อนนั้นงานกั๋นใหญ่ขนาด ได้ยกตึงเจ้าฟ้า ได้ยกตึงยอดฉัตร ต๋อนนั้นคนมาวัดมันก็ฮ้องจัดหลาย กล้วยทอดก็ลำเหมือนจะต๋าย โอ้ แต่กะ ตี้เปิ้นตั้งก็เอาไว้ข้างๆ จั๋นติ๊บพันนีอินเหล่าฟางคำ จ้างซอสองกู้ตี้มาซอต๋อนนั้น จีน เป๋นงานยกจ้อฟ้า ก็ได้ยอมาสองงานยกจ้อฟ้า เปิ้นจะสร้างศาลาก๋านเปียรนึ่งหลัง ศรัทธามาร่วมกิ๋นร่วมตาน ต๋ายบ่ปอเปิ้นอนุรักษ์ของเก่า แม่น บ่เปิ้นมีเฮือนก็ยังเหมือนกั๋น เป๋นชาติพันธุ์นี่ไทยหรือนั้นเล่า อ๋อ ก็พิพิธภัณฑ์เฮือนเก่า เฮือนแบบไม้ เฮือนแบบโบราณ โอ้ น่าสนใจ๋ขนาดเลยเจ้าอ้าย เปิ้นก็ว่าบ้านมอนสันกังโฮแฝด บ่ใจ้ยังเรื่องแปลกแต่ตักนักหนา ซ้ำมาเป๋นเมืองนะของคนล้านนาจาก 12 ปันนา บ่ดักดานดื้อ เปิ้นย้ายมาอยู่สันก๋ำแปงบ้านมอน มีตึงไตยอง ไตลัวะ ไตลือ โอ้ เป๋นปี้น้องชาติพันธุ์เลยนี่ จีมละเนาะ ว่าแม่นเป้าบินวนละมันบ่ป๊นปากอึ่ง แหมกะงานนึ่งจะเอามาอู้มาจ๋า ตรงวันตี้ 13 เดือนมกรา ประจุนมานี่ ซ้ำมาตรงวันเกิดพระครูวิสิทธิ์ โอ้ เปิ้นว่า สวัสดีครับ ธรรมกร จะได้ฉลองเป๋นวันดีล้ำเลิศ จะลวดทำบุญวันเกิดครบรอบอายุพระครู คุณแม่จื้อหยังเจ้า โอ้ เป๋นปี้ต้านเจ้าอาวาส ขอบคุณครับ 200 บาท แม่คำมูลเอามาปั๋น ขอบคุณละปี้น้องศรีมาราม ตำบลสันก๋าง เอามาปั๋นยื่นหื้อ จ้างซอขอขอบพระคุณสำหรับแม่คำมูลเอามาปั๋นไว้ จี หันละเนาะ จ้างซองว่าจะขอขอบคุณนะคุณแม่คำมูลนะ เอามายื่นมาปันนะ เจ้า เป๋นปี้สาวของพระอาจ๋ารย์อยู่สิงห์บางรามาเมินนั้นนะ เจ้นล้อม สมามาตรงวันเกิดเหมือนกั๋นนะ เอารางวัลนะมาปันกู้ครั้ง เจ้า ขอบคุณนางรางวัลนะแม่จัน ขอหื้อได้แข็งแรงเจ้าแม่คำมูล ขอบพระคุณเจ้า สุขภาพร่างกายแข็งแรงนะแม่มูลเน่อ ขอหื้องานไร้ทุกข์ ขอหื้องานไร้โศก เป๋นภัยเป๋นโรค อย่าได้มาสูญ วันนี้แม่มาทำบุญ แม่คำมูลนะ ขอบคุณนะเน่อเจ้า ขอแม่อย่าได้เจ็บเป๋นหยัง อย่าได้เป๋นความดันเบาหวานโรคเกาต์ นี่ค่ะ ปั๋นปอนงามๆ จีบละเนาะ รอบนี้คุณ สวัสดีครับ มาขอถ่ายรูป ยิ้มตึงบ่าหุบ อันนี้ของป้อหยังครับ หวานๆ ปูนดีใค่ท่อง ปูนดีใค่ถาม จะจื้อบ่าหยัง ขอถามจื้อไม้ไผ่แจ้ละตี้มันก้นตัง คุณพ่อชูเกียรติจากกาญจนบุรีเหรอครับ โอ้ ขอบคุณครับ พ่อชูเกียรติเอามาปั๋นยื่นหื้อมาจากกาญจนบุรี โอ้โห ขอบคุณคุณพ่อชูเกียรตินะครับ จ้างซอมีบุญขอไปซอกาญจนบุรีด้วยนะ โอ้ ขอบคุณค่ะคุณพ่อ โอ้โห โอ้โห ถ่ายไป 15 ภาพแล้วพอดู โอ้ คุณพ่อ ขอบคุณ มาจากจังหวัดกาญจนบุรีใช่ไหมคะ อำเภออะไรคะคุณพ่อ โอ้ ท่ามะกา รู้จักไหม รู้จักสิ ท่ามะกา หนูเคยไปคุณพ่อ ท่ามะกาอยู่ไหน ก็อยู่ใกล้ๆ สารภีเนี่ยใช่ไหม โอ้ นี่ว่าไปเลยเลยเว้ย สันทรายไหมคุณพ่อใช่ไหม ใช่ยัย อ๋อ ไปทางเมืองฝางใช่ไหมพ่อ เมืองฝาง โอ้ โอ้ ก็ดี ขอบคุณครับ ขอบคุณพ่อชูเกียรติครับ โอ้ ป้อว่า โอ้ จ้างซอแม่ญิงอย่ามางามแต๊งามว่า เจ้า โอ้ ป้อผ่อบะทีนี่เหมือนน้องแตงโมเลย โอ้ เหมือนแตงโมภัทรธิดานั่นนะ เออ เหมือนขนาดอะ เหมือนตอนไหนอะ เหมือนตี้ตอนกู้ภัยเปิ้นกู้มันมานะกะ เออ ไปใจ้จะได้ตอนเปิ้นแสดงหนัง โอ้ ขอบคุณนะครับ ขอบคุณของขวัญตวยเน่อ เจ้า คุณพ่อชูเกียรติแล้วก็คุณแม่คำมูลนะเจ้า ตะกี้แม่คำมูลเป๋นว่าเป๋นปี้สาวของท่านพระครู แม่นละเจ้า ไอ้จันติ๊บ อ๋อ คณะชันทิพย์พันนีค่ะพ่อ จันทิพย์พันนีครับ เจ้า น้องพันนีเอานามบัตรหื้อป้อกำ อ๋อ ได้ ได้ จะ ได้ บดีหื้อเปิ้นติดต๋ามในเพจนะครับ เจ้า ในยูทูบนะครับ โอ้ ในเพจของเฟซบุ๊กก็มีนะครับ วันนั้นมีคนโทรมาถาม เปิ้นว่า โอ้ จะจ้างจ้างซอไปชอ จังหวัดกาญจนบุรี ครับ แต่ขออยู่อย่างหนึ่งได้ไหม ขออะไร ให้ซอไทย อย่าซอคำเมืองอี้วะ โอ้ ซอไทยได้กะ ก็ได้ไอ้จูอย่ามาซอหื้อ โอ้ บึดไอ้จูซอได้กะ ครับ ค่ะ ฝากไว้ด้วยนะคะ ขอบคุณ คุณพ่อ นักๆ นะครับ ขอบพระคุณค่ะ อย่าเลิก ไผน่ะ ฮะ ลงมา ลงมา ไม่ลง ซอก่อน ลงไป อ่ะ อ้ายจังปี๋เอาใหม่ อ้าว ลุงแจ๊ก ลุงเอิร์ธ ลุงเจมส์ ลุงหน่ง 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 ป้าแอม เออ บ่ใจ้ป้าฝ้าย โอ้ ลืมไป แล้วลุงเอิร์ธลุง ลุงเอิร์ธก็ป้าฝ้าย อ๋อ ลุงแจ๊กป้าโสม ขอขอบคุณนะคุณป้อชูเกียรติ น้ำใจ๋ยาวเหยียดด้วยใจ๋ เหมือนกับมาสายธารน้ำไหล กาญจนบุรีป้อมีของฝาก ป้อซ้ำว่าบ่เกยหัน ได้มาหันในใจ๋ตกอกขาด เจ้า ว่าจ้างซอเฮามีความสามารถ คนนังรุ่นใหม่จะได้เป๋นจ้างซอ อ๋อ คุณพ่อบอกว่าประทับใจเนาะไอ้เนาะ ครับ คนรุ่นใหม่อนุรักษ์ของพื้นบ้าน เพราะว่างาบ้านเฮางาบ้านอนุรักษ์ ผ่อว่างาผ่อวัดก็งามหูงามต๋า เปิ้นฮ้องว่าวัดสีมา คือสีมารามมันอะหยังมากว้างงา บ้านเฮานะเปิ้นพัฒนา วัด วัดนาวาวา ทรงล้านนาเหมาะลอม เจ้า ละเนาะ ทรงล้านนาก็เอาแบบประยุกต์ มันว่าสวยตี้สุดในสมปรารถนา ปี้น้องไตลื้อจากสิบสองปันนา อพยพมาเมืองจีนแผ่นดินใหญ่ ข้ามน้ำข้ามกับภูเขา ภูมิลำเนาข้ามดงป่าไม้ เฮ้ย จากเมืองจีนแผ่นดินใหญ่ มาแอ่วแม่สายเจียงฮาย อีหยังงัวฉวกไปฮะ ก็ลุกเมืองเลน เมืองวะ เมืองหยาด ก๋ายขนาด ข้ามมาหลายสาย พ่องก็เป๋นคนเมืองคนไต พ่องก็ไตใหญ่ พ่องก็ไตน้อย แต่เฮามีวัฒนธรรม วัดวาอาราม บ่หื้อได้ด่างพร้อย จีนเป๋นจาวพุทธล้อนลอน พ่องก็เป๋นไตใหญ่ พ่องก็เป๋นไตน้อย นายอุ้งอ่างเรียบร้อยไง ยังบ่เข้าใจ๋ ไตน้อยไตใหญ่ อันนี้มันไตอย่างใด จ้างปี้ป้อจาย อย่าไปกวยไตอักเสบ ว้าย แล้วไตมันจะเป๋นอย่างใด อ๋อ ไตน้อยมันบ่ดีเจ็บ จ้างปี้ของข้ากวยไตอักเสบ อ๋อ คำว่าไตนี่ไตอย่างอันใด มันอักเสบเนี่ยหยัง มันกิ๋นอะหยัง มันนั่งลิงมันหา อ๋อ สงสาร ตั๋วว่าไตน้อย ตั๋วว่าไตใหญ่ ไอ้ยังบ่เข้าใจ๋ ไตจะใดกั๋นนะ เจ้า ตี้เปิ้นฮ้องว่าชาติพันธุ์ เปิ้นมีหลักหั้นนะป้ออู้ ไตนี่มันไตอย่างใด ไอ้ก็มาสงสัย เพราะไอ้ยังบ่ฮู้ เจ้า ไตตี้มันมีตังในนะกะ บ่ใจ้เจ้า มีสองข้างฮะ คำว่าไตคือคนไทยอพยพ เปิ้นได้ปกครัวบ่ลูนบ่จุน มาจากเมืองบุญ ยูนนานเมืองแผ่นดินใหญ่ ปากั๋นมาจากเมืองเจียงตุง ฮอบครัวเป๋นบ่ลูนบ่จุน ลัดดงป่าไม้ ได้เดินตางมาไก๋ บ่ใจ้ใก้ พ่องก็ฮ้องไตลื้อ พ่องก็ฮ้องไตยวน อย่างเฮานี่คนยวนลูกไอ้ อ๋อ โอ้ ไอ้บ่ยวนนะ ไอ้อู้จะดีอะ ยวนเมื่อใดนี่ต๋าจ้างปามนะ บ่ใจ้อู้ยวนนะเจ้า ไทยยวนเจ้า เชียงราย โอ้ ไปเลยเพื่อน ไอ้โล แล้วก็ต๋ายกั๋นทั้งคืนนะ โอ้ นะ กำจาวพุทธเป๋นไงฮะ มันต้องอี้กับไอ้เพื่อน เปิ้นปากั๋นเตียว เปิ้นปากั๋นปก ก็ได้อพยพมาเดินทางมาไก๋ พ่องก็ไปพักย้างอยู่ตี้แม่สาย พ่องข้ามมาเจียงใหม่ น้องจะบอกหื้ออ้าย พ่องก็เดินทางไปรอดไปเถิง อยู่ดอยสะเก็ด สะเมิงนี่ไก๋ลำ มานี่ปี้น้องไตลื้อ อ๋อ อันนี้เปิ้นฮ้องว่าชาติพันธุ์ แม่นละเจ้า ตึงบ่ว่าไตใหญ่ ตึงบ่ว่าไตน้อย เฮาก็ไทยเต็มร้อยในแผ่นดินกะสยาม เปิ้นฮ้องว่าสายชาติพันธุ์ ได้อพยพมา มา กึ๊ดนามาสร้าง ได้ยามาอยู่มาเขตสันกำแปง แม่แตงแม่ริมนักลำ จัดมาบางพ่องไปอยู่งอเจ๊จางสายดอยสะเก็ดเมืองลื้อเมืองหลวง แม่นละเจ้า มาบ่ใจ้มาบ่ได้ เอาจื้อหมู่บ้านมาตวย อ๋อ เมืองหลวง เมืองผะยัค เมืองเลน ยังกับสันกำแปงบ้านมอน ในกะตึงรับรองปี้น้องมอนสันก๋าง ได้อพยพมาสร้างถิ่นนาสร้างฐานนา มาแป๋งบ้านนามาสร้างอยู่นี่ เปิ้นบ่ลืมมาของเก่างาโบราณและวัดวางางาราม มาจ้วยกั๋นสร้างแบบนี้ แม่นละเจ้า มีชุมชนแล้วอพยพมาก็ต้องมีวัดมีวาเนาะ เพราะเฮาเป๋นคนเมือง เฮาบ่ลืมหลักเหง้า ฮักษาของเก่าไว้เมินหลายปี๋ เลยเหลือหลักฐานและคุณงามความดี ปารมีแล้วก็ย้อนตุ๊เจ้า เพราะต้านพระครูเป๋นต๋นพัฒนา ดูแลฮักษา จ้วยปัดจ้วยเป่า จักจูงศรัทธาตึงคนหนุ่มคนเฒ่า วันศีลเข้ามาทำบุญ โอ้ วัดเฮานี่อู้เถิงกว้างขนาดนะครับ แม่นละเจ้า พื้นตี้นี่ลายถนนตางวันตกนี่ก็แม่น โอ้ ด้านตางเหนือตางใต้ ตางเหนือเพชรก็มีเขต เปิ้นฮ้องว่ามันเป๋น เปิ้นฮ้องว่าต้นสำสา เจ้า เนาะ ตางปู๊นก็เป๋นหนองน้ำบวกน้ำ เพราะมีต้านพระครูได้ดูแลใจ๋ใส่ วัดเฮาก็ใหญ่ ตุ๊เจ้ามีนึ่งต๋น ตี้ได้สืบเจตนารมณ์ได้สำเร็จผล หมายจะบอกกู้เฝ้า ต้านพระครูวิสิทธิ์ธรรมกร ตุ๊เจ้ารูปแรก ต๋นเดิมต๋นเก่า ต๋นปัจจุบันนี่นะ ต๋นแรกต๋นเดียว บ่เกยเปลี่ยนคนใดสักคนสักต๋น เพราะต้านพระครู จาวบ้านได้มาไหว้มาสา ต้านเป๋นสังฆะครูบา ได้พัฒนานังวัดวาตี้นี่ ซ้ำอยู่นะกะยังต๋นเดียว หัวอกเป๋นเปลว จ้วยกั๋นเต๋มตี้ เจ้า เพราะต้านพระครูพัฒนาตี้นี่ จากอดีตมาเถิงปัจจุบัน แม่นละเจ้า ตั้งแต่ต๋อนแยกวัดมาปุ๊บ เจ้าอาวาสรูปแรกรูปเดียว เพราะต้านพระครูต๋นมีธรรมะ ได้สร้างนะสปะสาลังวิหาร จ๋นเป๋นวัดสีมาราม ต้านได้สร้างแผวสร้างรูปพระเจ้า บ่ว่าวิหาร บ่ว่าศาลา ตุ๊เจ้าพัฒนาสร้างไว้แต่เก่า แม่นละเจ้า สาธุ สาธุ วิหารสองจั๊นเน่อ วัดจะดีพระครูเอาใจ๋ใส่ วัดเฮาจะใหญ่ต้องเปิ้งปาอาศัย เปิ้งตึงไปนอก เปิ้งตึงไปใน หื้อมันสดใสสวยงามและสะอาด ศรัทธากะจัดหลายจกเงินปัจจัยมาร่วมบริจาค ได้บูรณะแผวเจดีย์พระธาตุ สร้างแผววิหารหลังงาม โอ้ แต่กะ โซนตังหน้านี่ปูตั๋วนอนหมด เจ้า ตึงบ่หื้อได้มีขี้ดินขี้ฝุ่น บ่เกยทำเรื่องยุ่ง บ่เกยทำเรื่องเสียหาย พัฒนาตึงนอกตึงใน ได้จ้วยกั๋นกึ๊ดกั๋นสร้าง ย้อนต้านพระครูวิสิทธรรมกร จ้วยกั๋นกะตึงงามเจ้นลำ สวัสดีเจ้า สวัสดีครับ มาลานปี้น้องริมกวงเนี่ยก้า แม่เพ็ญศรีกะตะกี้มาแอ่ว ตะวันนาคาบแก้ว วันนี้คุณแม่ก็งายังงาม รอบนี้ก็มาฝากรางวัลเสื้อสาตะลังคนตี้ใส่เอี่ยม ขอบคุณนาน้ำจิตนาน้ำใจ๋ วันนี้ตึงบ่บิดบ่ายเบี่ยง แม่มางรี สำหรับแม่นางลิงคนใส่เสื้อเอี่ยม น้ำใจ๋เปิ้นยอดเยี่ยมไปเลย วันนี้อ้ายคำอั๋นบ่ได้มา ไปอยู่บ้านกาดสบปราบปุ้นเจ้า ก็วันนี้จ้างซอตึงบ่ดักหัวอยู่มากั๋นนะสองกู้ เฮาจะมาเงาใจ๋จันทร์ติ๊บมาพันดี มาส่องเงาใจ๋บึด จะได้ฟังแผวไอ้จูขี้เมียงอะ เจ้า กับน้องชวนพิษนะเชียงตาบึด มันจะขึ้นนะมาห้ำป้อเลี้ยงแม่เลี้ยง วันนี้เป๋นไอ้จูขี้เมียงเจ้าคุณแม่ วันนี้จ้างซอมากั๋นนะสองกู้ มากั๋นนะเป๋นหมู่ รถแลกแจกแถม จันทร์ติ๊บจอมตอง พันนีแม่แตง แถมบึดจะได้ฟังกับไอ้จูขี้เมียง ฟังพันนี ฟังจันทร์ติ๊บ บึดน้องชวนพิษจะห้ำป้อเลี้ยงแม่เลี้ยง เอาใจ๋ศรัทธาจ๋นหมดจ๋นเมียง บึดไอ้จูขี้เมียงจะมา เปิ้นว่ามีหยังได้อย่าว่าไปจ๋นหมด ข้าเจ้าจะจวนไอ้พวกเข้าหาใบรายก๋าน มาแล้ว วัด สีมอน สีมาราม จูขี้มื่นมาแล้ว วัดบ้านมอน เขตสีมาราม มีปอยหลวงปอยลาม ตี้เปิ้นกึ๊ดเปิ้นสร้าง แล้วงานวันนี้อย่าปอยหลวงอะหยัง กั๋นว่าเจ้าบ่ถามมันกะตึงบ่ฮู้ อะหยังก่อ อะหยังก่อตะกี้ เปิ้นล้านหยังก็บ่ฮู้ ในใบรายก๋านเขียนมาเป๋นฮ้อย กำเดียวงะปี้น้อยจะห้ำใบยังรายก๋าน กะตี้เปิ้นจะได้กิ๋นนาได้ตานนาปี้น้องวงวันว่ามีปอยหลวงใหญ่ เปิ้นจะตานนาก้อยยังโรงครัวศาลาบำเพ็ญบุญนาตี้เปิ้นสร้างไว้ เพราะเปิ้นจะกิ๋นใหญ่ตานใหญ่ งบประมาณ 3 ล้านปลายบ่ได้ เต้าใดก่อ 3 ล้านกว่า โอ้ ศาลาบำเพ็ญบุญนานึ่งหลังได้สร้าง จะได้กิ๋นนาได้ตาน จะได้ไหว้ได้สา ทุนนาทรัพย์ตี้ได้สร้างศาลา คณะศรัทธามากึ๊ดล้ำต๋ามสร้าง เปิ้นว่า 3 ล้าน 1 แสนบ่ได้ สำหรับน้ำปายก็หมื่นปายแบบนั้น โอ้ หลายขนาดน้อยเนาะ จีมละเนาะ ศาลาบำเพ็ญบุญสร้างในเขตวัด ด้านบุญนะทรัพย์เสี้ยงหลายล้านหลายแสน มาจ้วยกั๋นกึ๊ดนะกั๋นสร้างกั๋นแป๋ง ศรัทธา อมแฮงมาร่วมบริจาค 3,119,999 บาท บ่หื้อได้วิด ตึงบ่หื้อได้ขาด เพราะมันเป๋นเลขมงคล ศาลาบำเพ็ญบุญสร้างไว้ในวัด ทุนทรัพย์เสี้ยงบ่นักเสี้ยงบ่หลาย เสี้ยงกะตึงหินตึงดินตึงทราย ศรัทธาก็หลายมาจ้วยกั๋นกึ๊ดกั๋นสร้าง ได้สร้างศาลานึ่งหลัง ก้างบประมาณเสี้ยงเกือบ 4 ล้าน โอ้โห จีด หั้นละเนาะ เปิ้นว่าไปนะ บ่ปองสร้างแถวโฮงครัว มันมาแน่นหนัวสร้างแถมนึ่งหลัง ทุนนาทรัพย์มาตี้ได้สร้างแถมกำ งบประมาณนะเปิ้นว่า 300,000 กว่า โอ้ มันหยังก็มาคุ้นมาหนัว แป๋งโฮงครัวมาเต๊ะเหมาะว่า งบประมาณนะตึง 300,000 กว่า คณะศรัทธามาร่วมสร้างกู้คน อย่าไปเคียวกั๋นนะ สองคนนี้ เธอเอามันป่อยเลยเน่อ เป๋นนกป่อเฮยเลย โอ้ เถิงงบประมาณนะก่อสร้างนะ เสี้ยงไปเปิ้นว่า 3 ล้านป๋าย นับมาตึงหินนะตึงปูนนะตึงทราย โสมสไตล์สร้างแผวแต้นแก้ว ไปบ่ปอเปิ้นจะตันจ๋นหมด อุโบสถตี้สร้างยังบ่แล้ว โอ้ หลายงานนี่เนาะอ้ายเนาะ ครับ ฝังลูกนิมิตยังค้างอยู่เน่อ มันว่านึ่งกะบ่นึ่ง คอนมันกะบ่ยึง เปิ้นว่านึ่งบวกนึ่งมันยังได้สาม ปอยหลวงวัดศรีมาราม แหมนึ่งงานฝังลูกนิมิต จะได้ปิดทองและจะได้ตัดหวาย พระธาตุสีมาได้มาออกหัวคิด แหมนึ่งงานได้ฝังลูกนิมิต รอบอุโบสถหลังนา ก็งานวัดมาฝังลูกนิมิต จะได้นะบ่คิดนะกั๋วบาปกั๋วกรรม ลูกนิมิต มันไปทำอะหยัง เถิงเอามันไปฝังหาพันนีน้องล่า คนอย่างอี้บ่ฮู้กั๋วบาปกั๋วกรรม เอาลูกเปิ้นไปฝังอย่างอี้ตึงบ่ตาย อย่างนี้ยังบ่เข้าใจ๋ในแม่ ไปฝังอย่างลูกไอ้มิตรน่ะ บ่เข้าใจ๋หรอ ฮะ มันเยียะใหญ่ มันเยียะอย่างผิด ละอ่อนน่ะ มันน้อยอยู่อะ เออ แม่นนะ แล้วเอามันไปฝังอย่างหยัง โอ้ แล้วป้อแม่เปิ้นน่ะ ป้อแม่เปิ้นน่ะ บ่ดีจะเสียใจ๋อะ ลูกไอ้มิตรน่ะ เปิ้นไปเยียะอย่างหื้อ เอาเปิ้นไปฝังอย่างหยัง เดี๋ยวก่อน หยุด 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 ลูกนิมิตเนี่ย อ้ายว่าเป๋นลูกใผอย่างใหญ่ ลูกไอ้มิตรอะกะ ไอ้มิตรไหน โอ้ ไปฮู้ไอ้มิตรไหน บ่ฮู้ แล้วเปิ้นมีลูก เอาลูกเปิ้นมาฝังเนี่ย ใค่โดนคอกกะ บ่ใจ้ กำว่าลูกนิมิตเนี่ย เต๊ะเตียมไปเป๋นหมากหินสีมา หมากหินแก่นมนๆ น่ะ ไปผ่อไปตี้ต๋าผ่อหั้นน่ะ น่ะ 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 ฮะ แล้วยังบ่ว่าลูกบ่หิน ว่าลูกนิมิตนี่หยัง โอ้ ก็เปิ้นอู้หื้อมันเป๋นมงคล ลูกอ้ายเปิ้นจะทำพิธี โอ้ แล้วยังว่าลูกมงคล ฮะ อู้เป๋นมงคล ลูกมงคลนี่กะ อ๋อ ลูกนิมิต เปิ้นตึงว่าเอี้ย เออ เปิ้นบ่ว่า นี่บ่ว่าลูกมงคล อ๋อ ลูกนิมิตกับลูกไอ้มิตรก็มาฝัง อ๋อ บ่ใจ้ ใจ้ มันคนละความหมาย หมายเนี่ย แฮะ อันนึ่งมันหมายเมืองป๊าว โอ้ บ่แฮะ บ่แฮะ สักหน่อยอะ โอ้ นี่อย่าให้หัวดังเหรอหมู่ เออ ลูกนิมิตวันนี้นี่นะเจ้า อาจ๋ารย์ติ๊บ ก็อ้ายบ่เข้าใจ๋ ลูกบ่เข้าใจ๋ก็ต้องถาม ก็จะได้เปิ้นว่าลูกนิมิตเนี่ย อ๋อ บ่ก็ง่ายถามว่าลูกนิมิต ตั๋วก็บอกว่ามันเป๋นลูกบ่หินเนี่ย แม่นนะ ลูกบ่หิน แล้วจะได้ว่าบ่ฮ้องลูกบ่หินเนี่ย เจ้า เปิ้นอย่าฮ้องเป๋นมงคลเนี่ย อ๋อ ถ้าบ่หินเนี่ยมันมีทั่วไปนะ เฮียบ้าเฮียเบ๊อะนี่นะ ครับ อันนี้เปิ้นบ่เอาไปแป๋งแบ่งเขตแบ่งแดน แต่ลูกตี้เปิ้นเอาไปทำพิธีนี่นะเจ้า ตี้มีรอบอุโบสถตี้เปิ้นฮ้องว่าลูกนิมิตเนี่ย ครับ เจ้า มันเป๋นหมากหินแก่นมนๆ หมากหินแก่นงามแก่นเกลี้ยงตี้เปิ้นแป๋งมาเรียบร้อยละหื้อมันงาม เออ แล้วก็ตี้เปิ้นเอาฝังนี่เปิ้นเยียะหยังถึงต้องฝังอ่ะ โอ้ มันมีความหมาย เปิ้นเอาแบ่งเขตแบ่งแดนทำสังฆกรรม หั้น อุโบสถนี่นะ เจ้า อ๋อ เป๋นว่าเป๋น เปิ้นฮ้องว่าเป๋นสัญลักษณ์ตี้บ่งบอก เจ้า เฉพาะ ก๋านแบ่งเขต เฉพาะตี้ เฉพาะเขต เฉพาะแดน เจ้า เปิ้นฮ้องว่าเป๋นเขตตี้เอาไว้ทำสังฆกรรม แม่น สำหรับตุ๊เจ้า อ๋อ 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 บ่ใจ้ลูกไอ้มิตร บ่ใจ้ลูกไอ้มิตร บ่ใจ้ละอ่อนเป๋นคนนี่เอาไปฝัง บ่ใจ้ โอ้ บ่ใจ้ ยายอันนี่ผิดกฎหมายเข้าคอกแน่นอน อ๋อ เออ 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 เจ้า เออ ลูกนิมิตอี้เต๊อะเนาะ เจ้า อู้กั๋นแหมใหม่เนาะ เอาใหม่เนาะ เจ้า ตังหลังพวกเปิ้นลองเครื่องรำวงแล้วเนี่ย แล้ว เป๋นหยัง ปื๊ดเฮาก็จะลำในวัดนี่ โอ้ เต๊ลงฮะ อย่ามองนะ โอ้ เถิงนะจะฟังตังลูกนิมิต ไอ้ก็มากึ๊ด ไอ้ก็มาสงสัย ลูกนิมิตบ่าเป๋นแม่ญิงป้อใจ๋ เป๋นบ่าหินก็บ่ได้เต้าอั้นนะ เจ้า แล้วเปิ้นน่ะจะฟังหยังหา ผู้นี้ใค่ถามนะ พันนี้กู้ครั้ง เปิ้นฟังอะไรแก่นเจ้นล้ำ ไอ้ตึงใค่ถามจะได้เอาไปปิดคอม อ๋อ ความหมายของลูกนิมิตนี่นะเจ้า ไอ้ก็ตึงใค่ถามเรื่องลูกนิมิต บ่าเดี่ยวจันติ๊บไอ้ก็มาสงสัย ความหมายหมายความว่าใด กำว่านิมิตหาพันนี้น้องเนา กำว่านิมิตตี้มันเหมือนกำฝัน บ่าหินปิดคอมนี่เล่ามาเจ้าเจ้า โอ้ ใจ๋เย็นๆ เนี่ยหนูจะเล่าให้ฟังนะคะ จี บละเนาะ ผู้พระธาตุสีมามาฟังลูกนิมิต หมายเขตบรรพชิตทำสังฆกรรม นิมิตเป๋นเครื่องหมายบอกเหตุบอกตางเขต วิสุงคามสีมาแปดแก่น นิมิตลูกเอกคือสะดือใจ๋ก๋าง อ้ายจะจัดอ้ายจะวางต้องหื้อถูกต๋ำแหน่ง คณะศรัทธาเปิ้นปากั๋นวิ่งแล่น มีอยู่เก้าแก่นตางนา อ๋อ ลูกนิมิตนี่นะ เจ้า เก้าแก่นก่อน แม่น เฮาจะแป๋งวิหารแป๋งอุโบสถ มาจ้วยกั๋นปกกะหื้อมันหมดใส ลูกนิมิตมีตึงตังนอกตังใน สร้างวัดวาอารามจะได้งอกงามไปหน้า ต้องได้รับอนุญาตพระราชทานจากพระภูวบาทกับกษัตริย์เจ้าฟ้า จะเยียะคนเดียวก็บ่ได้เน่อ ผิดกฎหมาย หั้นละเนาะ ไอ้จะยกเงาหน้ากับเข้ามาเติมแน่น ลูกนิมิตนะเก้าแก่นนี่จักมีความหมาย มันจะเป๋นนะบ่าหินนะเป๋นทรายนะ จะบรรณารักษ์ยายาถามนายาน้องเนา เปิ้นนะจะฟังเขตสังฆกรรมแล้วเปิ้นทำอะหยังตึงใค่ถามแต่เล่า อ๋อ สังฆกรรมมันกรรมออกกรรมเข้า ใค่ถามผู้เฝ้ากรรมหยังอันใด อ๋อ ตี้ว่าเปิ้นทำสังฆกรรมนี่นะเจ้า แม่น เปิ้นว่าสังฆกรรม ไอ้ก็ตึงใค่ทราบ คนจบนะฉลาดนะเปิ้นกรรมแบบไหน มันนะจะกรรมนะบ่าหินกาทราย จะกรรมของใหญ่ก็จะกรรมของน้อย ตกตงลงตกตงตกผง ถ้ากรรมใต้ยกทรงแล้วกูจะเสี้ยงกี่ร้อย เสี้ยงบ่นักเสี้ยงบ่หลายอ้าย กรรมอย่างใด ต๋ามใจ๋จะหื้อว่ะ บาทเดียว คำว่าสังฆกรรมมาคือก๋านประชุมพระสงฆ์มาชุมนุมต๋ามกิจวินัยสงฆ์ เปื้อออกความเห็นเป๋นญัตติตกลง ครูบาพระสงฆ์สวดปริโมกข์ปวารณากรรมปริวาสกรรม เปิ้นเข้าไปทำกั๋นตี้ในโบสถ์ ครูบาพระสงฆ์ได้ชำระโต้ษ เตื้อผิดโต้ษมลทิน ใผมาถามหาจูขี้เมี่ยงหาหม้อยังบ่มาเตื้อแม่ จูขี้เมี่ยงบ่มาเตื้อเน่อ มันหลงงานฤดูหนาวอยู่ ในโบสถ์ อุปสมบทบ่ว่าก๋านกฐิน เตื้อครูบาพระสงฆ์ได้ชำระมลทิน เตื้อทำผิดศีลบ่ฮู้เหนือบ่ฮู้ใต้ อันนี้นั้นแหละความหมายสังฆกรรมมีอยู่สี่ประก๋าน ขอหื้ออ้ายจ๋ำไว้ นึ่ง ปวารณากรรม สอง ปริวาสกรรม สาม อุปสมบท ปวารณากรรม ปชรวรกรรม กรรม โทรศัพท์มาตึงวันนั้นมากรรมอะหยัง อันใดนะบ่เป๋นดีฟัง เปิ้นโทรหากั๋นหลายสายอยู่ฮ้อง เปิ้นว่าใหญ่ ฮัลโหล ไอ้จูยังบ่มา ไอ้จูนะมันไปหาน้อง น้องหยัง ใจ๋เย็นๆ ไว้ก่อน จูไปหาน้องมันยังบ่ได้มา เป๋นว่าเปิ้นโทรมาถามไอ้จูขี้เมี่ยงมาหรือยัง ใจ๋เย็นๆ เดี๋ยวมาแน่นอนเจ้า ฮัลโหล ครับ จ้า อู้บ่ฮู้เรื่องกา โอ้ สุมาเต๊อะครับต้านพระครู เดี๋ยวก่อน อันนั้นงานวันพูกอย่าใก้จันติ๊บ โอ้ มันหยังมาสูนกั๋นฮะ งานวันพูกก็ถามขันตั้งเนี่ย บ่าเดี่ยวเนี่ย เอ้า ขันตั้ง ขันตั้งมีหยังพ่อง เพราะว่าขันตั้งบ่ยาก คนเฒ่าเปิ้นจะด่าไว้ว่ะ อ๋อ บ่าเดี่ยวนี้ เจ้า คนเฒ่าไปเซาะไก่ โห เอาไก่มาหยังหาหมอ เอามาขัน โอ้โห บ่ใจ้ขัน คนละอย่างเจ้า โอ้ สูมาเต๊อะเจ้าอี่แม่เหย บางตี้บางตางเปิ้นก็จะจัด เดี๋ยวเน่อ เริ่มจัดปอยจัดรามเนาะ บ่าเดี่ยวมาเป๋นเดือน 4 เข้ามาละ โอ้ เปิ้นก็หาปอยหารามกั๋นนะเจ้า ครับ ฮับโทรศัพท์นี่โปดโตโตโต หูจ๋นป้อฮ้อนเจ้า อันตี้เปิ้นโทรมา บ่ใจ้โทรมาเยียะหยังนะ เปิ้นโทรมาเยียะใย จันทิพย์มีไหนอะ คำอั๋นมีไหน วอ ลำปาง อ๋อ ลำปางเนาะ เมมไว้ก่อนเนาะ เจ้า โอ้ สูมาเต๊อะครับ สักเตื้อเปิ้นโทรมายังงานวันพูก อย่าเปิ้นใค่ฮู้รายละเอียด จ้างซอไปอย่างใด กี่คน กาขันตั้งเกียมล่ะ อ๋อ แล้วก็เปิ้นมาโทรตัดต๋อนเฮาซอ แล้วเฮาบ่ฮับเน่อ ตางปู๊นก็จะจ้าไปเหีย เออ แม่นนะ เวลามันจ้าไปเหีย เปิ้นก็บ่ฮู้ละ เออ บ่ได้ด่าหื้อจ้างซอสักกำ เจ้า เออ บ่ฮู้ข้อมูลสักกำเอี้ย เจ้า เวลาอ้ายฮับโทรศัพท์ อ้ายก็อู้กำเดียวอะกะ อู้ว่าใย ลาบเลยแม่ ลาบ ลาบ เออ น่าลาบ น่าลาบ อีละบอก โอ้ อู้แล้วได้กิ๋น ลาบแน่นอน แน่นอนอะ ลาบจิ๊นควายเลย ลาบฮะ เอ้ย ว่าเล่นบ่ได้ เจ้า อะหยังก็กิ๋นน้อยเนาะ โอ้ อะหยังก็กิ๋น อู้เล่นกั๋นบ่ได้นะครับ ตะกี้ เจ้า เปิ้นโทรมาสูมาเต๊อะ ถ้าเฮาบ่ฮับ เฮาก็บ่ฮู้แถมอะ แม่น ละเจ้า เฮาบ่ฮู้ว่าเปิ้นมีธุระอะหยังสักเตื้อ นี่เป๋นเจ้าภาพเจ้าปอยกา เจ้า จะบ่ดีกา เปิ้นจะเลื่อนกา เปิ้นจะจัดกา กำหนดก๋านงานมันจะเปลี่ยนแปลงกา อี้เนาะ เจ้า สวัสดีเจ้า โอ้ ป้อเลี้ยงมาแล้ว โอ้ สวัสดีครับ อ๋อ ครับ โอ้ โอ้โห เจ้า ครับ ขอแน่นอนครับ เดี๋ยวเอารถจอดก่อนเน่อป๋าเน่อ เจ้า ป๋ารถจอดตางในเลยนะคะป๋า ครับ ป๋าหยังครับ ป้อเลี้ยงหยังฮะ โอ้ ป้อเลี้ยงบุญชุ่ม เนาะ ตึงบุญชุ่ม ตึงวิเชียร เจ้า ครับ เดี๋ยวห้ามแน่นอนครับ ป้อเลี้ยง เรียนเจิญป๋ารถจอดตางในเน่อ รถตางหลังมันโซนกั๋นมานะครับ เจ้า ก็ขยับไปก่อนเจ้า รถตางหลังเปิ้นต่อมาแล้วเจ้า ครับ ป้อเลี้ยงวิเชียรกับป้อเลี้ยงบุญชุ่ม เจ้า ครับ เจ้า เจ้า เอาแหละ อ้ายบอกเปิ้นแหละ เป๋นจราจร หัน โอ้ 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 เอาลงไปเอาเหียกำนะเจ้าเนาะ สูมาเน่อปี้เน่อ เจ้า จ้างเยียะใยก่อย ของน้องตวยนะเจ้าป๋า ขอบคุณครับ เจ้า ป๋าวิเชียรของน้อง ขอบคุณครับ ขอบคุณครับ ขอบคุณป๋าวิเชียรเน่อ กับป้อเลี้ยงบุญชุ่ม เนี่ย ได้คิวต่อไปเป๋นของป้อเลี้ยงบุญชุ่มนะครับ เจ้า เจ้า เอา หนึ่ง สอง สาม ก็เดี๋ยวเปิ้นจะซื้อนมมาหื้อเฮาแล้วนะ เจ้า เนี่ย เจ้า เอาไปแปะอะ เนาะ ดิบนี่นะ ข้าวโพดพ่องนี่นะ เจ้า เจิญเอารถไปจอดก่อนเจ้า เดี๋ยวลงมาใหม่เจ้า ครับ เจ้า จ้า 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 ยังขยึกยักจะกั๋น เรียนเจิญนะครับ ครับ ขอบคุณเน่อ อ๋อ สอยดาว สอยดาวพาโชคเริ่มแล้วนะคะ เอา น้องพนีจื้อหยังครับ อ๋อ น้องพนีจื้อคำเอ่ยเจ้า จ้า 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 ป่ะ อันแหละ แหละ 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 โอ้ โอ้ หมานแต๊ บ่เลยยังมาตัดจอดรถนี่นะ ได้ 100 แล้วนะ อย่าติด สีนี่นะ เขาก็ชักสอบหลายกั๋นนั่นน่ะ โอ้ ถ้าจอดแล้วเราจะได้ขนาดไหน อันเนาะ ป้อเลี้ยงบุญชุ่มนะก็ตึงใจ๋ดี นั่งเวทีเปิ้นซ้ำขี่รถเก๋ง วันนี้คนกะกั๋นเอง เปิ้นว่าใจ๋เย็นเย็น เอารางวัลมาฝาก เปิ้นถามพนีจื้อว่าจาใด พนีอี่นายกะตอบเน็ตขนาด จื้อแสงเอ้ยเน็ตบ่ได้ปาก แสงเอ้ยมาเป๋นหม่อนพนี มาถามพนีว่าจื้อหยัง เขาก็บอกว่าน้องพนีจื้อแสงเอ้ยเจ้า อี่เนาะ น้องพนีจะได้บ่บอกว่าพ่อง กู้พ่องนะยังเป๋นสาวจี จันทิพย์กับน้องพนี นั่งเวทีรางวัลนะก็ได้ ขอบคุณนะป้อเลี้ยงเป๋นกั๋นเอง เปิ้นซ้ำขับรถเก๋งจอดและปั่นไว เจ้า ขอบคุณนะเจ้าเนาะ เจมส์ละเนาะ ป้อเลี้ยงวิเชียรกับป้อเลี้ยงบุญชุ่ม ปึ๊ดอย่าเอากระสตางค์มาปั่น ขอบคุณละสำหรับหัวหมาน ยังบ่ตันจอดรถได้ 100 บาท ขอบคุณกั๋นในความเมตตา ปานขึ้นมาว่าใจ๋ดีมากมาก โบสถ เจ้า ตั๋วซอยังบ่พดนักเรื่องสังฆกรรม มันมีงี้สี่อย่างกับมันมีงี้สี่อัน ปองอธิบายมาเป๋นข้อเป๋นข้อ กั๋นปู้อย่าได้ถาม ใค่จะถามติ๊กติ๊ก ยังไงเงี้ยตึงบ่กวงอะงิดนะ ยังหัวติ๊ดแอกลอ เจ้า จีมละเนาะ ปวารณากรรมสังฆกรรมนั้นเล่า ศีลของตุ๊เจ้าตี้ได้เตสนา และแหมอย่างตี้ยังในวัดในวา เฮาจะต้องทำก๋านในอุโบสถ มันมีความหมายจริงๆ ก๋านกฐินอุปสมบท ยังสอนเล่าไปจ๋นหมด เปิ้นจะต้องยังต้องทำ อ๋อ อันนี้คือความหมายของสังฆกรรมเนาะ แม่นละเจ้า และยังมีความหมายของลูกนิมิต ท่านนี้จันติ๊บก็เดี๋ยวจะแก้ไขก๋าน ตี้เฮาก็จะได้ปิ๊บคำลูกนิมิตเก๊าแก่น ความหมายมีหลายด้าน กำเดียวเจ้าจะเล่าความหมาย แก่นนอกแก่นใน เก๊าแก่นก่อนนั้น จีม มันมีนักแก่นลำ ก็ว่าลูกนิมิตนั้นนี่มันมีงี้เก๊าแก่น พระเจ้างายองเต้นเป๋นตี้ไว้ตี้สา เปิ้นว่าแก่นตี้นึ่งหมายเถิงอะหยังจา ปองเล่ามาความหมายเด็ดขาด ก็ในนาบ่าเล่าใผในแป๊เข้าใจ๋ ปอบรรยายซอในขวงงาว่า เพราะพันนี้มันเป๋นคนนะฉลาด ของหื้อนายอู้มาสอกก้อง เปิ้นว่านามาบ่าน้องอภรณ์มันนาบ่ายื่งลูกนิมิตนะแก่นนึ่งนี่มันหมายเถิงอย่างมีวันออกวันตก กาว่ามีงี้ตังก๋าง ปูนดิงไข่ถามมาพันนี่งี้น้องเนา เปิ้นฮ้องว่าบ่าหินนะสีมา ขอป้องอู้ป้อจ๋าความหมายแก่นเก่า เจ้า เอาลูกแรกก่อนเนาะไอ้เนาะ ละเนาะ สร้างอุโบสถจะต้องจดบอกเขต นิมิตลูกเอกนี่ตั้งอยู่ใจ๋ก๋าง เพราะว่าลูกนี่ก็มีความสำคัญ กระทำบุญสุนตานบ่ดีลืมแก่นเก่า นิมิตลูกเอก เฮ้ออ้ายไปปู๋จา น้องจดผิดเร็วเลย สัมมาสัมพุทธเจ้า อุโบสถไว้ใส่เก๊าคือพระพุทธเจ้าปู๋จา อ๋อ องค์พระสัมมาสัมพุทธเจ้า ตังในมีตี้จอดรถเข้ามาตังในเลยเจ้า ยังไปก๊อกๆ จี้ๆ อะ นิมิตลูกเอกสร้างอุโบสถ จะบ่มีความโศก จะมีโชคทับถม จะได้สุขีอยู่ดีภิรมย์ จะได้สุขสมบ่ระทมหมองไหม้ ส่วนแหมแปดแก่นพุทธสาวกรอบอุโบสถ หื้ออ้ายจ๋ำไว้ โอ้ เก๊าแก่นเนาะ จีน มีตึงเก๊าลูกนี้ สำหรับเก๊าแก่นนะจะห้อมจ๋นหมด องค์อุโบสถจะได้ตานนักหนา แก่นตี้นึ่งองค์พระสัมมา องค์พระพุทธา พระพุทธเจ้า เจ้า ซ้ำว่านะเป๋นแก่นสำคัญ มีใจ๋ก๋างอุโบสถนั้นเล่า เจ้า เพราะว่าลูกนี้ก็เป๋นลูกทวนเก๊า อี่นายมาเล่าก็คือพระสัมมา แม่นละเจ้า เป๋นประธานเก๊าอยู่ในพระอุโบสถ เปิ้นว่าพระสัมมาพระพุทธเจ้า แก่นตี้สองขอปอเล่าไขจา เปิ้นฮ้องว่าหน่วยสีมา และจะจื้อหยังจานะ หื้อนายปออู้ แล้วใค่ถามไปแผวความหมาย ปอบรรยาย เพราะว่าอ้ายใค่ฮู้ เจ้า เฮาจ้วยกั๋นเล่าเนาะอ้ายเนาะ ฟังลูกนิมิตนะทิศตะวันออก ครูบาอาจ๋ารย์บอกหื้อได้จื้อได้จ๋ำ อัญญาโกณฑัญญะเป๋นจื้อเสียงเรียงนาม เกิดในตระกูลพราหมณ์อินเดียเมืองแขก มีธรรมจักษุดวงต๋าเห็นธรรมบรรลุโสดาบันตรัสรู้รูปแรก เอตถะคะมีธรรมะสอดแทรก ภิกษุรูปแรกสืบมา อ๋อ พระอัญญาโกณฑัญญะ เจ้า อยู่ทิศไหน อยู่ทิศตะวันออกเจ้า ทิศตะวันออก อัญญาโกณฑัญญะเป๋นพระผู้ฉลาด ธรรมะไปประกาศเผยแผ่ศาสนา ลงอุโบสถ หื้ออ้ายเตียววนขวา ตาง ข็มนาฬิกาเจ้าจะไขจะแก้ ท่านได้ฮู้ราตรีก๋านบรรลุโสดาปันฮู้ธรรมถ่องแท้ ฮู้เถิงลูกกนิมิต เฮาได้กึ๊ดก็ได้ไหว้ได้สาธิต ตะวันออกความหมายมีบางอันยังคงทัน ยังต้องได้ไหว้ได้กราบ วันนี้นะเปิ้นมีงานบุญตกปังไปลูน ตึงบ่ได้ทำบาป สิบนิ้วจ้างซอขอยกมือกราบ สำหรับโยมแม่ได้มาร่วมงานบุญ สวัสดีเจ้า แม่ของปี้หนานกาลินเน่อ โอ้ แม่มาถ้าฟังซอแต่เจ๊าละ เฮาเขียนคิ้วบ่แล้ว คุณแม่ก็มาร่วมงานบุญนะ ตกปังไปลูนนะ เฮาก็ได้ปะกั๋น แม่ริมแม่แต่งสันไซแถมกำ แถวเมืองสาดเฮาไปซอดังอี้ เพราะคุณแม่ใจ๋ดีล้ำเหลือ แม่ของปี้หนานเบียร์หมู่เดียวกั๋นนี้ เจ้า จีม คุณแม่บัวผินนะครับ ขอสวัสดีเด้อ ไปเมืองกราบแม่มีของฝาก คือแม่บัวผิน แม่ สวัสดีปี๋ใหม่ครับ ศิลปิน คุณแม่บัวผิน สวัสดีปี๋ใหม่ ตะกี้ขับรถเก๋ง แม่ก็ยัง ขอบคุณครับ กำลังเขียนคิ้ว ขอบคุณครับ เขียนตา ขอบคุณคุณแม่เน่อ ตึงน้องตึง อันนี้ของแม่หยังครับ ขอบ คุณของขวัญ สวัสดี ขอบคุณคุณแม่จันเพ็ญเน่อ กับคุณแม่บัวผินนะครับ คุณแม่บัวผิน ปานมา โอ้ ตะกี้น้อง หายห่วง เขียนคิ้วไปแล้วเด้อแม่ อันนี้เขียนคิ้วไปแล้ว ว่าจะเขียนงามๆ เขียนหน้าต้อมๆ ว่าจะเป๋นอีจ้อนกะสักกำก็หา ตะกี้คุณแม่เปิ้นยังทักทายมา ขับรถเก๋งกะว่ามาข้างๆ ปันน้ำใจ๋หื้อศิลปิน คุณแม่บัวผินนี่ใจ๋บุญแต๊ๆ ขอบคุณคุณแม่จันเพ็ญตวยนะครับ ขอบพระคุณเจ้า แม่จะเมือแล้วกะเจ้า แม่บัวผินนะและแม่จันเพ็ญ เปิ้นว่าคนกั๋นเองมากิ๋นตานร่วมกั๋นนะ ขอหื้อแม่อยู่ดีกิ๋นหวาน หื้อสุขสำราญตั้งแต่นี้ไปนา แม่มาสร้างบุญบารมี จันทิพย์พันธ์นี่ว่ามวลแต่งมวลว่า เต็มใจ๋สำหรับมาแม่ข้า ยังมาปันรางวัลจ้างซอ เจ้า คุณแม่บัวผิน สุนทรเวชนะเจ้า แม่ไงบัวผินนะ สุนทรเวช เฮาได้มาสังเกต เฮาได้มาสังกา กลางวันแม่ยังได้เมตต๋า ตะกี้หำลูกสี่มายังบ่เสร็จดังอี้ แล้วลูกตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ตี้หก กับตี้เจ็ด ตี้แปด ตี้เก้านั้นเล่า ขอหื้อนายปอเล่าบอกมาบ่าเดี่ยวนี้ ใจ๋เย็นๆ นะจันทิพย์ บ่เย็น ต่อไปเป๋นทิศใต้ ฟังดีๆ นะจ๊ะ ลูกนิมิตนะทิศใต้ไหว้พระสารีบุตรผู้บริสุทธิ์ เป๋นสาวกนะเบื้องขวา เป๋นผู้ตี้เลิศด้านสติปัญญา เป๋นธรรมเสนากบดีเก่งกาจ ท่านบำเพ็ญประโยชน์นักหนา เผยแผ่ศาสนาก็มีความฉลาด พระสารีบุตรบริสุทธิ์สะอาด ท่านมีความฉลาดปัญญา นี่ เกิดตานี่ หูหมด เกิดตานี่ อยู่ได้เป๋นหมื่นปี๋แล้ว เกิดตานี่ ลูกนิมิตทิศใต้ละไปไหว้จนครบ เจิญไปเคารพสาวกเบื้องขวา ได้ยกย่องเป๋นเลิศทางปัญญา ป๋าสุชัย สีมา ลูกนิมิตทิศใต้ พระสารีบุตรแก้ปัญหาธรรม พระโมคคัลลานิสานขึ้นจั้นฟ้า หันละเนาะ พระโมคคัลลานะเหาะสันขึ้นฟ้า เหาะใส่หน้าแม่มึงยัง เดี๋ยวก่อน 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 เปิ้นห้ามลูกนิมิตนะ ไอ้จันทิพย์ ไปเหาะใส่หน้าแม่มึงยัง อย่างเงี้ย โอ้ กะจูเอามือเตะใส่ต๋าอ้ายตะเกีย ก็เจ้ากั๋วอ้ายบ่เจื้อ อันนี้เป๋นความสามารถ พระสารีบุตรนี่เป๋นพระตี้ได้รับก๋านยกย่องเป๋นเอตทัคคะด้านสติปัญญา แล้วใผยกย่องเปิ้น โอ้ พระพุทธเจ้าบอกกับอ้าย เอ้ย หุย เกิดตานี่ ก็อันยังมาถามเฮายิ่งหยังก็เฮา มันเหลือท่านพระครูยังเกิดบ่ตันอ่ะ อ๋อ อันนี้เปิ้นเป๋นต๋ามประวัติ ใค่ฮู้เหลือตุ๊เจ้านั่นแหละฮะ เออ โอ้ ซออี้ก็ปอเอาน้องชวนพิษมาซอเลยไป ชวนพิษจ๋า จ๋าจ้ะ ชวนพิษจ๋า ชวนพิษมาเถิงแล้ว ชวนพิษลงเลยนะจ๊ะ เดี๋ยวก่อนก่า เปิ้นก่ำลังจอดรถอยู่ วันนี้นี่ อ๋อ รถเฮาเปิ้นจะหื้อวนนะครับ เจ้า รถเฮาสถานตี้ตังนอกนี่มีตังหลาย เปิ้นฮ้องว่าหลายถนนตังหลายวันตกนะครับ ตี้ เจ้า เรือนพิพิธภัณฑ์นะ เปิ้นมีตี้จอดรถอยู่นะครับ อ๋อ สวัสดีเจ้า กราบขอบพระคุณนะเจ้า โยมอุปัฏฐากอุปถัมภ์ คุณแม่บัวผิน สุนทรเวชนะเจ้า อันนี้เป๋น ครับ คุณแม่จันเพ็ญ แม่ของอาจ๋ารย์เบียร์นะครับ เดินทางปลอดภัยนะครับ เจ้า งานกิ๋นงานตานตี้ไหนแม่ก็ไปตลอดนะครับ แม่นละเจ้า ขอบุญรักษาเทวดาคุ้มครองแม่เน้อนะครับ เจ้า อ่ะ ประเด็นนี้ลูกตี้เจ็ดแล้วเนาะ โอ้ ยัง ก่ำลังได้หนึ่ง สอง สามอยู่เจ้า สามอยู่ สามแก่นอยู่เจ้า ใจ๋นะ ถ้าครบเก้านี่เฮาก็ก้อยโป๋งแล้วเนาะ ใจ๋นะ อย่ากิ๋นข้าวแลงแล้วนะ เออ โอ้ อะยัง แมวบ่ได้ก็กั๋ว จันติ๊บ อันแมวนะมันบ่กั๋ว มันปอกนะก่า ปอกสวา ปอกสวาก่า พวกจะไปเต้นวันเด็กอยู่นะ เออ แจกกั๋นหื้ออย่างง่อม มา เอาแหมกำนึ่ง จ้างปี๋ ก็สูไปเอาแมวต้านพระครูมาเล่นเนี่ยหยังเว้ย ไอ้โหน่งหันแมวแล้วยิ้มละฮะ จะได้กิ๋นส้มอะเมาะ ได้หลายห่อแล้วเนาะอี้เนาะ ป้อละอ่อนนะครับ จะไปเอาละอ่อนลงถนนคนเดียว ถ้าบอกเปิ้นบ่ฮู้ละอ้ายก่อน เอ๊ะ ลงมาเลย ลงมา อะไร เดี๋ยวก่อน ลงมาเลย เดี๋ยวลงไป ใจเย็นๆ อดทน สอนว่าอดทน โอ้ เถิงนะตังลูกกานิมิตนะตะกี้จันติ๊บมาขอยกมือสามัญพละนะพระราม เจ้าของสูมาเขตวัดนะเขตวังแต่พ่องเล่นพ่อง อันเรื่องมันเหาะ อันเรื่องมันสัน มันมีงี้เจ้นคนตะก่อน สมัยบ่าเดี่ยวมันก็มีงี้อยู่พ่องอ่ะ เปิ้นฮ้องซานแบบเฮือบิน อ๋อ อันนี้เป๋นความสามารถน้อยเนาะ ครับ ไปเป๋นสามารถจะได้มันเครื่องบิน เจ้า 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 อันตะก่อนนี่ความสามารถ เจ้า สมัยบ่าเดี่ยวเทคโนโลยี ของอย่างอี้เฮามีทรัพย์มีสิน บ้านเมืองเจริญบ่ต้องได้เดินดิน เจ้า เปิ้นขี่เครื่องบินไปตึงเหนือตึงใต้ ก่อนเงินพันนี้ อี่ไหนมีปอ ก็จะขี่ไปซอกเหลือกิ๋นเหลือใจ๊ อ๋อ แล้วมันจะมาอิดต๋อนจอดนะ ไปจอดไหนนะ โอ้ จอดก๋างโต้งบ่กะ ฟังลูกนิมิตตะวันตกแจ่งใต้ กะหื้ออ้ายไปไหว้ จะปันได้เป๋นเศรษฐี ตะวันตกแจ่งใต้ไหว้พระอุบาลี ความสามารถท่านมี เป๋นตี้น่ายกย่อง ท่านฉลาดสามารถจดจ๋ำได้อย่างแม่นยำ ก็เหมือนกับเปิ้นฮ้อง ถามอันใดก็ตอบได้คล่องคล่อง เพราะท่านฮู้ช่องวินัย เดี๋ยวจะเอาจ้างซอลำปางซอกั๋น บัญญัติวินัยตั้งไว้ต๋ามกฎ กับพระไตรปิฎกจดไว้จัดหลาย พระอุบาลีเป๋นเลิศตางวินัย หื้อท่านไปไหว้ตะวันตกแจ่งใต้ ไหว้แล้วจะได้เป๋นเศรษฐี คุณงามความดีจะเหลือกิ๋นเหลือใจ๊ ท่านได้รับก๋านยกย่องเป๋นเลิศตางพระวินัย พระองค์บาลีตะวันตกแจ่งใต้ เข็มกับฝ้ายไปปู๋จาเหมือนกั๋นนา หื้อท่านนาไปปู๋จาคำ เอางามาปิดกะตี้ลูกนิมิต หรือว่างาเปิ้นฮ้องใบหินสีมา หานังสิทธา หานังสัตถังได้ไปไหว้ติ๊กติ๊ก เจ้า เปิ้นเลยยังฮ้องว่าปิดลูกนิมิตนะ เฮาจะมีกะสติปัญญา แม่นละเจ้า พระอุปบาลีตะวันตกแจ้งใต้ ยกมือไหว้นะ ได้ยกมือสา วันนี้ก็มีงานนะปอยดา คณะศรัทธามาแห่แหนนะแตนแต๊ พ่องก็สาวดอย ฮ้องกะสอยดาวเบอร์ไหนละสาว จบกั๋นแต๊ แต่ได้ของเล่นแหมแล้ว ปี้บ้านเฮียเบอร์ และได้ไข่ไว้ มันอย่าหื้อป้อมันดบ ใผจะไปสอยดาวเหมือนไปบริจาค คนละ 20 บาทไปทำบุญตวยกั๋น ใผมาแอ่วปอย หลวงปอยรามวัดศรีมารามสันก๋ำแปง เปิ้นลาม เปิ้นลาม บ่ใจ้เปิ้นราม บ่ใจ้ เฮามาร่วมทำบุญ ก๋ารงานตาน เปิ้นลาม จะกิ๋นตวยกั๋นนะ มันก็ฮ้องตึงได้ ทำบุญกั๋นพับขวาพับไขว้ เหมือนเอาว่าปัจจัยไปตาน ปอยลามวะ ลาม ราม เจ้า ขอตังค์จ้างซอได้ก่า ก็ได้จะปั่นสวยดอกเฮ้อ มาขอสตางค์มาปั่นสวยดอก อย่างเดียวกั๋นนะคะ โอ้ เปิ้นไปกิ๋นข้าวตังง่อนเลยนี่ รูปต่อไปนี่รูปตะวันตกนะ จันติ๊บเน่อ โอ้ ว่ามาเต๊อะนะ เนาะ มาทักหยังนักอะ ว่ามา ฟังเนี่ย ทิศตะวันตกอันนี้มีความอดทน พระอานนท์เป๋นสาวกแหมต๋น นามจื้อว่าพระอานนท์ เกยได้อุปัฏฐากองค์พระพุทธเจ้า ลูกนิมิตทิศตะวันตก คือหลังอุโบสถไหล่เฮานี่เล่า อ๋อ ทิศตะวันตก แม่นละเจ้า จื้อว่าพระอานนท์ พระอานนท์ทิศตะวันตก องค์อุโบสถคือไปไหว้ไปสา พระอานนท์ศิษย์พระพุทธา เป๋นอรหันต์เป๋นตี้สังตี้ไหว้ พระอานนท์เป๋นสาวกเหมือนกั๋น ได้สืบมานานหื้อได้เอาใจ๋ใส่ ไปปู๋จาเอาตอกดอกไม้ เข็มกับฝ้ายจะได้มีปัญญา เจ้า ไปปู๋จาทำบุญตี้ก๋องอำนวยก๋านเน่อ แล้วใค่ถามพันนี้แถมเล่า แก่นต่อไปจื้อจะได้หา แก่นนี้น่ะเป๋นแก่นสีมา ซ้ำอยู่ตังซ้ายดังอั้น ตะวันตกเปิ้นว่าแจ้งเหนือ เป๋นคุ้มเป๋นเครือว่าไปต๋ามนั้น เจ้า อยู่ไหล่ตังเฮิงเฮาละเนาะ จีบละเนาะ ตะวันตกแจ้งเหนือพระควัมบดี จื้อนี้ก็ตึงมีว่ามหาขจาย ความเลิศทางลาภและทางรูปกาย ความงามละไม้กายผู้มีพระภาค ความงามเป๋นเหตุเกิดสังเวชร่างกาย ผู้คนหลงใหลเลยทะเลาะวิวาท ท่านเลยอธิษฐานเปลี่ยนแปลงสภาพ เมื่อร่างกายปราศจากความงาม จื้อว่าพระควัมบดี เข้าใจ๋เน่อ จ้างปี้ใจ๋บ่าต้อมละนะ ท่านอธิษฐาน ใจ๋มีตี้เปิ้นสอยดาว แล้วอ้วนทะได้กระตำตุ้ยตัน อันยังเป๋นตัน เป๋นมหาขจายปัจจุบัน จะอู้หื้อฟังเน่อป้อลุงแม่ป้า ใผไปปู๋จา โจคลาภจะมีหลาย ไหว้มหาขจายตึงป้อขายแม่ก๊า จีบ พระควัมบดี มหาขจายแต่ก่อนก็เกยกับกู บ่าเดี่ยวมันไปเป๋นครูอยู่อำเภอเมืองแจ่ม ใผ นั่นก็คือครูแจ่ม เมื่อในสมัยตะก่อน อ๋อ มันเกยเป๋นสังฆาจาย อ๋อ นอนน่ะอยู่ตี้ในห้องน่ะ นอนมันยังนอนช่อนบ่อนน่ะ มันแก่เตียวก้อมน่ะ ปุ๋มมันโต โอ้ บ่ใจ้ไอ้ โอ้ ได้หยังแล้วเหรอไอ้ โอ้ ไข่กับมาม่านะ เข้าท่าเน่อ เอาบึดเอาต้มมากั๋น บ่ถ้าเอามาแบ่ง เอาบึดเอาต้ม เอาไปต้มแล้วหื้อไปกิ๋นปุ้นนะ บึดเอาต้ม เออ เอา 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 ขอบคุณครับ ขอบคุณค่ะ แล้ว จ้าง ไข่ จ้างหื้อฮะ หื้อกับมาม่า บ่หื้อไข่ฮะ แหมเบิดเฮาอย่าไปลักเลยเหรอ เอ้ย โอ้โห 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 อะหยังน่ะ ขอบคุณสำหรับมาม่า เห็นแล้ว แล้วทำไมไม่เอาไข่มาด้วยสิ เห็นแล้ว เอาให้จันติ๊บและพันนี ทำไมใจดีแต่ว่า จ้า เราได้มาม่าหมูสับ เจ้า แถมบึดจะลักไปกิ๋นตี้แจ่งศาลา โอ้ โอ้ย แม่ได้ผ้าทวบกา บ่ใจ้กา เปิ้นก่ำลังเอามา โอ้ ก่ำลังเอามาฮอมกั๋นเนาะ โอ้ แล้วแต่ใผ ไปฮอมกั๋นจะ อย่าได้อันนั้นมากั๋นเทศน์ แล้วเปิ้นใส่สตางค์ เปิ้นฮอม บ่ใจ้คนละกั๋น อันนี้เอามาร่วมบริจาคกั๋น เพราะว่าเปิ้นจะเป๋นเจ้าภาพ อ๋อ เจ้า เอาของรางวัลมาหื้อเปิ้นได้ลุ้นโตยนะ ครับ เจ้า รวดนี้ขอรวดประชาสัมพันธ์หื้อปี้น้องเน่อนะครับ ใผจะหื้อจะฮอมกิ๋นตานกับวัดเฮา ร่วมกั๋นนะครับ สอยดาวนะครับ เบอร์ละ 20 บาทเน่อ มีของรางวัลทุกเบอร์นะครับ โอ้โห มีของรางวัลทุกเบอร์เน่อนะครับ โจคใผบุญมันนะครับ รางวัลใหญ่ก็มีรถจักรยานนะครับ หรือว่ารถถีบนี่สองคันก่อนเน่อ สองคัน ครัวกิ๋นครัวใจ๊มินิสปะนะครับ เจ้า เครื่องใจ๊ไฟฟ้า เครื่องใจ๊ไม้สอยนะครับ สบู่ แชมพู ยาสีฟัน มาม่า ปลากระป๋อง ตึงแก้ว ตึงสปะสะเป๊ด เจ้า ผ้านวมผ้าห่มนะครับ เบอร์ละ 20 บาทนะแม่เน่อ เจ้า โจคใผดวงมันนะครับ เจ้า รางวัลใหญ่ยังมีตู้เย็นนะครับ เจ้า โตชิบ้า ครับ ยี่ห้อโตชิบ้านะเจ้า ตู้เย็น เครื่องใจ๊ไฟฟ้าก็มีหลายอย่างนะเจ้าเนาะ หม้อต้มสุกี้ก็มี หม้อหมูกระทะก็มี ผ้าตวบ ผ้านวม ผ้าห่ม แล้วแต่โจคใผดวงมันเนาะแม่เนาะ ครับ เหมือนกับเฮามาทำบุญเหมือนกั๋นนะเจ้า เงินส่วนนี้ตี้ได้บ่ได้เอาไปไหนนะเจ้า จะเอาเข้าวัดเข้าวา ไว้บูรณะปฏิสังขรณ์ เอาไว้ฮองเป๋นก้าน้ำก้าไฟนะเจ้าเน่อ ครับ ประเด็นนี้แก่นตี้ตะใดแล้วน้องพันนี บ่าเดี่ยวนี้นะเจ้า ตะวันออก ตะวันออกเนาะ แจ่งเหนือ ตี้เฮาว่าตะกี้ พระควัมบดี หรือว่าฮ้องแหมอย่างว่าพระมหากระจาย ครับ เหลือแหมสองแก่นเจ้า อ้ายจันติ๊บ อ่ะ เหลือแหมสองแก่นนะครับ ซอบอก เจ้า หื้ออ้ายกำนะครับ ก็เดี๋ยวเฮาจะได้ลวดโป๋งเนาะ ก็เดี๋ยวจะได้ฟังจ้างซอแหมกู้นึ่ง เจ้า เวลามันมีจ๋ำกัดนะครับ วันนี้ทีมงานจ้างปี่จ้างซออยู่ด้วยกั๋นจ๋นเถิงเมื่อคืนนะครับ เจ้า 2 ทุ่มโดยเวลาประมาณ เฮาจะได้พบกับก๋านแสดงลิเกนะครับ เจ้า ผูกพันทั้งสี่มาฟังลูกนิมิต คือเป๋นนักเครื่องติ๊บมาเขตสังฆกรรมมา ศรัทธามาร่วมกิ๋นนักร่วมตาน คือไปนะปิดคำก็บ่หินนะเสียก่อนนา คือเฮาก็ได้ยกมือสา ผาถนาเงาว่าอย่าบอมบอม ผลบุญมันจะได้ส่งย้อน มันจะสะต๊อนมาหาเฮากำลุง ไหว้สาพระอาจ๋ารย์นะเจ้า กุศลผลบุญจะดลบันดาลวัดสิงห์มารามมันบ่หนีไปไหน ศรัทธาก็มีความมาเลื่อมใส เพื่อไปปู๋จากะกะเข็มกับไฟ ไปปู๋จาเอาแผ่นทองคำมาปิดบ่าหินสีมาเอาไว้ เจ้า แหมแก่นนึ่งนะอ้ายเน่อ ละเนาะ ทิศทองทิศเหนือไหว้พระโมคคัลลานะ ฤทธีเตจะท่านมีมหาศาล สามารถเดินทางได้อย่างปาฏิหาริย์ เหาะเหินบินชาญสาวกเบื้องซ้าย อยู่ทิศเหนือหรือว่าทิศอุดร จะร่ำรวยเงินทองหากไปสาไปไว เป็นเงินเป็นทองนี่เหลือใจ๊เหลือใจ๋ สมดั่งใจ๋ปู๋จา ทิศเหนือนะเจ้าเน่อ ครับ ผาถนาเอาเน่อ เจ้า ไหว้พระโมคคัลลานะจะสำเร็จกู้อย่าง จะมีเงินมีธรรมเข้าของมหาศาล เจิญเจ้าเจิญเจ้าไปปิดทองตวยกั๋น จะร่ำรวยเงินคำละมีของมีเข้า คิดสิ่งใดอย่าสมปรารถนา เข้ากั๋นนาเปิ้นว่าปากก็เต้า จีบ ทิศเหนือไหล่นี้ เปิ้นว่าเข้านะก็นาง เปิ้นว่าปางก็เต้า กับครูบาต้านเจ้าได้สืบสืบมาต๋ามต๋าม องค์อุโบสถณวัดสิงห์มาราม เปิ้นได้สูตรหอนมาตั้งแต่แรกงา เพราะว่าเป๋นเขตเก่าเขตเดิม บ่าเดี่ยวงาจ้างเริน มันบ่ใจ้งานเรื่องแปลก เพราะงาวัดเฮางามีมางาแต่แรก ก็บ่าเดี่ยวเปิ้นได้สร้างจัดงาน เจ้า ลูกสุดท้ายนี่จื้อว่าพระราหุลเนาะอ้ายเนาะ เปิ้นว่าลูกสุดท้าย ลูกนิมิตนา หื้อมีเดชฤทธิ์เตจะ ลูกสุดท้ายใผอย่าได้ละงะ พระราหุลลูกพระพุทธทาสเจ้า ลูกของเจ้าชายสิทธัตถะ ใผยังได้ละองค์ราหุลนี้เล่า เจ้า จีละเนาะ ฟังลูกนิมิตรอบทิศอุโบสถ หื้อท่านยกหื้อได้ยอถวาย ปี้น้องกษัตริย์ตังหลาย จะไปปู๋ กับข้าวตอกดอกไม้ จะไปใส่บาตรพระประจ๋ำวัน ทำบุญตวยกั๋นฮอมต้นผ้าป่าใหญ่ ครับ เงินทองจะเหลือใจ๊เหลือจ่าย คิดสิ่งใดสมใจ๋กู้อัน ท่านตี้มาทำบุญตวยกั๋นวันนี้ จะได้โจคดีมีสมบัติภักษฐาน จะได้มีเงินก็จะได้มีคำ ทุกๆ ท่านจะเจริญก้าวหน้า จะได้ร่ำรวยเป๋นมหาเศรษฐี ดวงจะดีตึงป้อขายแม่ก๊า ครับ ลวดเจิญทำบุญเน่อ หั้นละเนาะ สาวดอยกับหนึ่งสอยดาว เบอร์ละนึ่งสาวเรียนเจิญนะปี้น้อง วัดสิงห์บางรามนี่กิ๋นวันละตานตอม ปี้น้องกะตึงบ่าวตึงสาว เรียนเจิญนะมาบ่งังรีจาก เปิ้นฮ้องว่าชิงโชคสอยดาวเนา แม่เฮาเบอร์ละนึ่งสาว ใผจะได้โจคใหญ่ เจ้า รางวัลใหญ่ตู้เย็น รถถีบก็มี ตู้เย็นก็มี ของอะหยังอี้บุญมีก็จะได้ สำหรับป๋าเปิ้นซ้ำได้แผงไข่ เจ้า กับตึงมาม่าแถมคู่ เนาะ เบอร์ไหนเบอร์ละนึ่งสาว ไปสอยดาวเรียนเจิญเปิ้นก่อน โจคใผปันว่าดวงมันเปื้อจะได้จักรยานและหม้อต้มน้ำ เครื่องใจ๊ไฟฟ้าก็ซ้ำมีหลายลำ เจิญปี้น้องจาวบ้านมาทำบุญตวยกั๋น ลวดไปปิดทองฝังลูกนิมิต จะสมดังคิดทุกอย่างทุกอันนา เจ้าแม่น้ำมาวัด โอ้ ศรีมาราม สวัสดีครับ สันกำแพงเจียงใหม่ อันนี้ของใผบ่ฮู้เน่อ ทิศ น้องทิศ น้องพิษ อ๋อ พิษ น้องพิษ อ๋อ ขอบคุณครับ ขอบคุณนะน้องพิษนะ มัน โชคดีเน่อ กั๋น เอาผ้าติดดังย้อนมาเติกหน้ากาก อยากขอขอบคุณนะของขวัญมากๆ เจ้า ยังเอากระสตางค์มาแจก จ้างซอมางานปอยหลวง เฮายังบ่ตันเอิ้น ขอเอามาปันจ้างซอคนละ 20 บาท ขอบคุณนะน้องพิษยังเอามายื่นมาปัน หื้ออยู่ดีกิ๋นลำมั่งมูลตุ้นต้น ส่งเอารางวัลปันจ้างซอบ่าวเฒ่า บึดจะซื้อกิ๋นเหล้าสักสองตองไป อู้เล่นกะสะทังปี้น้องแลงบางจอม เฮามาอู้เล่นกั๋นไปนา แม่นางเอาอกเอาใจ๋แต่พ่องเล่นพ่อง เจ้า กำเดียวนะจะพักงะปงวังสักกำ แสงตาวันนะมันจนนะปอต้อง เพราะงะจ้างซอมีรุ่นปี้รุ่นน้อง นักร้องยังจะมาต่อ โอ้โห สุดยอด น้องนักร้องแม่ญิง นักร้องสาวๆ ขาขาวๆ แต่ใส่เงาเหียนหน่อย มีตึงอะจ้างซอ บึดจะบรรเลง และยังมีเสียงเพลงนักร้อง นักร้องสาวงามฮ้องเพลงขับกล่อมเอาใจ๋ปี้น้องไปฟังนี่ไปไหน หันนี่กับตึงจัดติ๊บงานฝังลูกนิมิตมาจ้วยกั๋นต่อไปไหน เจ้าแม่น้องจ้างซอคู่สองรับรองม่วนกว่าเก่า จ้างซอคู่สองนะครับ ก็เดี๋ยวจะได้ฟังกั๋นต่อเนาะ มีอายุคิมเมียงน้องชวนพิษเคียงตา อยากขึ้นมาเอาใจ๋คนเฮา เจ้าภาพมาเป๋นกั๋นเป๋นเก๊า ขอขอบคุณเจ้ามากิ๋นใหญ่ตานใหญ่ แต่นาวันนี้ปอยหลวงลวดตางศาลา คณะศรัทธามาจ้วยกั๋นเป๋นนึ่ง เปิ้นได้ยาสมโภชนากิ๋น ปันนาปอยหลวง ไอ้ว่าสมเปิ้งกวนจัดขึ้นใหญ่ล้อม มีแผวงาครัวตาหน้าต่างจองหน้าต่างบ้าน วัดสิงห์มารามได้ไปไหว้ไปสา หัววัดนะเปิ้นไปเติงไปไขว้ ละปูนเจียงใหม่ หลั่งไหลกั๋นมานา แม่นาผูกพันธะสีมาจะได้ตอด จันติปพันธ์นิงซอห้ามมารายก๋าน ปี้น้องมาฟังเติงบ้านในบ้านนอก งานรังเตื้อกำซอบ่รอบคอบ ขอสุมากะสะทางเฒ่าแก่ แหมกำเดียวงาจ้างซอจะได้โป่งสักกำ จ้างซองากู้หลังน่าจะขึ้นมาต่อ ว่าบ่ปอหาบกำปากบ่ปอกอนลางเตื้อสมองข้าเจ้ากะจ้า มันพักผ่อนหน่อยเนาะ เจ้าจะขอสุมากะป้อลุงแม่ป้ากำอู้กำจะผิดประก๋านใด ลิ้นมันบ่มีดูไหลๆ หลุดๆ เตื้อมันพูดผิดไปนา เจ้าแม่นายว่าเล่นกั๋นไปหื้อมันหายงอม ครับ แต่พ่องเล่นพ่องนะกั๋นเนาะ เจ้า จ้างซอบ่แลงนะก็บ่ม่วนบ่งานนะ เปิ้นบ่แลเหียพ่อง เปิ้นบ่เล่นเหียพ่อง หวังมาเอาใจ๋กับวงใหญ่ปี้น้อง สหาคนเฒ่าคนแก่ แต่นาตี้ลืมบ่ได้ก็คือความเมตต๋า ท่านเจ้าโทรหาเอาเฮามาจ้วย ท่านนะพระครูเป๋นต้นนะเมตต๋า ศิลปินนาล้านนาได้ปิ๊กมารับใจ๊ ขอบคุณนะผู้ช่วย ขอบคุณนะผู้ใหญ่ ขอบคุณคณะกรรมการ ขอขอบคุณนะตังท่านนะ สท ชรบ กะตี้เปิ้นมาจ้วยงาน กำแม่กำจ้วยกั๋นนะแป๋งผามจัดสถานที่ ผามซอวันนี้งดงามกว้างขวาง วันนี้ไงจ้างซอนะยังมางามม่วนใจ๋ ซองเอามาหมดเมืองฟังเมืองลี้ตึงบ่หันในจะมางามอย่างอี้ ความสามัคคีเปิ้นยังดีล้ำเลิศ แหมขอบคุณนะบ้านมอน สิงห์มาราม ปี้น้องสันก๋างพุทธ แถวโพแฝด สิบนิ้วจ้างซอจะขอขอบพระคุณ ผู้ตี้มอบข้อมูลป้อนานเฮานั้น ป้ออาจ๋ารย์สุพรรณใจ๋ดีใจ๋กว้าง ขอบคุณกลุ่มสตรีแม่บ้านตังหลาย รวมเถิงแม่ประธานนงนุชใจ๋ดีตี้สุด จะขอห้ำต่อไปนา เจ้าแม่นนท์และประธานชุมชนหมู่เสาวภาแถมท่าน ผู้หลักผู้ใหญ่ฝ่ายดำเนินงาน คณะกรรมการมาจ้วยกั๋นกึ๊ดกั๋นสร้างตกแต่งด้านตานหลายวันแล้วนั้น จ้วยกั๋นกั๋นในงานครั้งใหญ่ ใบบัวฉลองศาลาลวดตานห้องครัวยังมาแน่นมานัว จ้วยกั๋นเต็มตี้ สุตินังวัตตะเมงตานัง จ้วยกั๋นเผ้วหนตางขึ้นสวรรค์จั๊นฟ้า บทนี้จ้างซอไอ้ว่าบ่ตากำเดียวงาบทหน้าเฮาจะได้ปะกั๋น จ้า จุงขี้เมียงและน้องชวนพิษ จะมาออกหัวคิด มาซองหื้อฟัง กำแม่กำบทนี้จะปงวางพักหื้อจ้างปี จ้า ฟังจ้างซอแหมนึ่งกู้เนาะ สิบนิ้วจ้างซองขอยกมือสาตนเจ้าครูบาก็ยังดังอี้ บทนี้จ้างซึ่งจ้างปี้จันทิพย์มาพันนี้นะจะขอพักก่อน นาดีคนฟังนะก็มี ศรัทธาก็มีครัวตาน เปิ้นก็มีเครื่องดื่ม แล้วก็มีฉอยดาว เปิ้นก็มีจ้างปี่แฮงบะหมี่ สวัสดีจบก่อน โอ้ มาล้างจ้างปี่เข้าไปฉอยดาวก้า จ้างปี่นี่เขาใค่ได้ เจ้า จ้างปี่นี่ฮู้ก่า เขาใค่ได้ค่อย อ๋อ ใค่ได้ค่อย จันติ๊บหมายต๋าไว้เรียบร้อยแล้ว เจ้า